สียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่ตามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่ตามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเนาะ ด้วยความเคารพ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ตื่นเจ๊าขึ้นมาก็หมุนคืนมาฟัง รายก๋านนี้เปิ้นมีจื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาโดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นสามเจ๊าสามคืน วันผัด วันศุกร์ วันเสาร์เนาะ ศรัทธาญาติโยมตังหลาย ก็นำเอานานาสาระเอาธรรมมาว่าหื้อศรัทธาฟังพ่องอี้นะ ซำเตื้อก็เอานิทานมาเล่า ชาดกมาเล่า เอาเกร็ดเล็กๆ น้อยๆ นะ เอามาเล่าสู่จู๊กั๋นฟังเน่อ ศรัทธาเน่อ เอามาเล่าสู่จู๊อู้หื้อกั๋นฟัง บ่ได้ไปมาว่าตุ๊ลุงมาสั่งมาสอนเน่อ กั๋นเฮากึ๊ดว่าอย่างอั้นนี่มันโขดมันเกลียดหื้อกั๋นนะ เอามาเล่าสู่จู๊กั๋นฟัง ศรัทธาญาติโยมตังหลาย เมื่อว่ามาปบมาปะกั๋นแล้ว บ่หื้อกาดแก้วเสียเวล่ำเวลา ตุ๊ลุงก็จะนำไหว้พระ และก็จะมากล่าวขอบคุณตังสถานีคลื่นบุญแต่ละคลื่นกั๋นเน่อเนาะ เอาละเนาะ ศรัทธา ก็ไปลุกมาเต๊อะหลวง นอนนี่หั้นเนาะ ว่าในจิตในใจ๋ เอา ตุ๊ลุงจะปิ๊นเก๊าปิ๊นโหเน่อ จะได้นำสวดมนต์กั๋นเป๋นลำดับต่อไป พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาล มาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์พระสงฆ์มหาเถรานุเถระ สาธุเจ้าพระนายเนาะ นะ อยู่ในวัดในวาก็ขอหื้อมีความสุขก๋ายสบายใจ๋ โผดแผ่ผายยายบุญหื้อศรัทธาญาติโยมเนาะ งอกงามไพบูลย์ในพระพุทธศาสนา ได้อยู่ก้ำจูปู๋จา เผยแผ่นะ สืบทอดพระศาสนา ปิ้นชงปิ้นชงไปนะ ปิ้นเนื้อนาบุญศรัทธา ได้สักการะปู๋จากราบไหว้เนาะ ป้อออกแม่ออกก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ กิ๋นข้าวลำกิ๋นน้ำลุงนะ ปิ้นร่มโพธิ์ร่มไทรของลูกของหลานนะ เขาเยียะบ่าใจ๋ใส่บ่าถูก ก็ตักเตือนสั่งสอนเป๋นนิติแบบอย่าง แล้วตุ๊ลุงก็ขอส่งความปรารถนาดีเนาะ เป๋นก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตงน่าเอ็นดู โอ้ย ขอเป๋นก๋ำลังใจ๋เน่อ อดเอาก็เอาวิทยุเนี่ย เป๋นกู่เป๋นกีมเน่อ ฟังน้ำฟังธรรม ฟังน้ำฟังธรรมครูบาอาจ๋ารย์เนาะ เปิ้นก็มาสูตรวันค่ำ ตั้งแต่เดี๋ยวนี้เป๋นต้นไปนะ สาระเนาะ แตกตื่นมืนต๋าก็ได้ยินเสียงน้ำเสียงธรรมแล้วนะ จุดปุ้นอะ เข้านอนแหมกำนะ อันนั้นก็ขออนุโมทนาเน่อ ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ แล้วก็ขอส่งความปรารถนาดีด้วยความเป๋นห่วงเป๋นใยกับลูกกับหลาน ป้อก๊านายขายเนาะ ป่าแต่ขึ้นล่องตองตาง ไปเหนือล่องใต้ตางใดก็ดี ก็ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ทั้งขาไปและขากลับเนาะ เอาละ ตอนนี้ไปตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุกั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นนี่นะ ก็ตี้เปิ้นอยู่ในเครือข่ายรับสัญญาณรายการธรรมะ ช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมง ก็ขอขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเชียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจเน่อ องค์ข้าหลวงในเมือง ฟังกั๋นไปตั้งเพลงมาแล้วเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม ขอบคุณตุ๊ปี้อมรเทพ อุปสันโต ตุ๊ปี้โจ้นะ ลิงก์สัญญาณสามอำเภอก็ฟังกั๋นไปเน่อ ฝาง แม่อาย ไชยปราการนะ ฟังชัดเจน ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายใต้โห รุจิสมบัติ เงาคำนะ ขอบคุณสถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิต ท่านเจ้าอาวาส ขอบคุณอาจารย์ชวลิต ชยวังโส นะ อันนี้ก็เป๋นพระช่างเทคนิค ลิงก์สัญญาณโซนใต้ฟังไปเน่อ สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม จังหวัดเชียงใหม่ วัดบุปผาราม ตำบลช่างเคิ่งเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อใหญ่เน่อ หลวงป้อต้านพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณตุ๊ปี้ปลัดอุทัย ตึงสองอุทัย ปี้น้องตังแม่แจ่มก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ นะ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเนี่ย ดู ขอบคุณมา ณ โอกาสตี้นี้ตวยเน่อ แล้วก็วัดบุญญาวาสวิหารตวย น่านฟ้าเรดิโอตวยนะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ได้กิ๋นได้ตาน ได้ฟังน้ำธรรมกำสอน ได้ฟังเปิ้นกล่าว เปิ้นกิ๋นหั้นตานเนี่ย โอ้ย วัดเปิ้นก็มีตี้ มีงานแล้ว เปิ้นเปิดวัดเปิดวาเนาะ ทำบุญกั๋นไป ก่อนเข้าวาสา แถมสองศีลนะกะเนาะ เดือน 10 ออก 8 ค่ำ เดือน 10 ออก 15 ค่ำ เข้าวาสาปอดี ศรัทธาเอ้ย ปี๋นี้เปิ้นก็ปลดล็อกนะ เปิดโอกาสหื้อศรัทธาได้ไปฟังน้ำฟังธรรมกั๋นตี้วัดตี้วา ใส่บาตรหยาดโปะกั๋นนะ นอนจ๋ำศีล ภาวนากั๋น หนเก่าหนหลังนะโยมเน่อ นะ หนเก่าหนหลัง เข้าวัดเข้าวา อาบน้ำฟังธรรมกั๋นไปนะ วันนี้มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย ขอบคุณเน่อ ตี้เปิ้นได้ฟังกั๋นนักกั๋นหลาย ไปตางใดก็ต๋ามเปิ้นฟังกั๋น เอิ้นไปตางป้อเสี่ยวชัย เหล็กกันทา ดงนิมิต น้ำดิบน้อยนะ ป้อเสี่ยวศัพท์ ประจวบ แก้วสุขนี่ แล้วก็ป้อเล็งถา กันทาเขานี่นะ เปิ้นฟังกั๋น ไปป้อมเจ้านี่ก็รับว 13 จำหลัด อุ่นอินตะ ในปี้อ้ายใต้โหจากเหล่าดู ขอฟังเพลงว่า จัดหื้อแล้วเน่อ ก็มีศรัทธาเปิ้นฟังกั๋นหลาย ตอนเจ๊าเปิ้นตื่นมานอนบ่หลับนี่นะเนาะ ก็มาฟังกั๋นไป ฟังน้ำฟังธรรม สัจธรรมกำสอน ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในรายก๋านสัพเพเหระนะ เปิ้นก็ฟังกั๋นนักกั๋นหลายนะ เมื่อว่ามาแล้ว ศรัทธา วันนี้ตุ๊ลุงก็ตั้งอกตั้งใจ๋ มีเจ้าภาพเปิ้นจะฟังเตสน์ฟังธรรมตึงหลวงตึงหลายเน่อ ตึงหลวงตึงหลายนะ ตี้เปิ้นฝากซองมาก็ดี แล้วก็วันนั้นไปปะกั๋นตี้วัดป่าลาน ก็มีป้อหลวงอินคำ ชมภูพลอยนะ อันนี้เปิ้นก็เป๋นมัคคนายก หลังจากตี้เป๋นผู้นำหมู่บ้าน กึ๊ดสร้างห้างแป๋งบ้านจองหอเฮือนเนาะ พัฒนา มีความเจริญรุ่งเรืองแล้วนะ เกษียณอายุแล้วไป ป้อเขาก็ยังใจ๊เปิ้นต่อนะ ได้มาเป๋นตั๋วแทนนำกิ๋นนำตานเนาะ เป๋นป้อจ๋ารย์มัคนายกของวัดปากล้อง ตำบลน้ำดิบ อำเภอป่าซาง ป้อหลวงอินคำ ชมพูพลอยเนี่ย เปิ้นก็ขอตานน้ำตานธรรมมาลัยโผดโลกเนาะนะ เปื้ออุทิศแผ่กุศลนำบุญไปหาป้อกองแก้ว แสงบุญ แม่อุ๊ยผัน อินทรา ป้ออุ๊ยตะนะ แล้วก็แม่อุ๊ยฟุง กาวีตวยเนาะ ก็จะได้เตศน์น้ำเตศน์ธรรมมาลัยโผดโลกเนาะ แล้วก็มีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย จากปู๊น เวียงหนองล่องต้าจ๊าง ทำบุญตานน้ำตานธรรมไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ แล้วก็มีนายอเนก ชัยกวิน จะตานน้ำตานธรรมไปหาป้อสอนชัย ชัยกวินตวยนะ แล้วก็แถมหลายหลายท่าน แม่ครูสุพรรณา อิมัง ปากล้องตวยก็ทำบุญ อันนี้ถวายกัณฑ์เตศน์กัณฑ์ธรรมตวยกั๋นเองนะ แล้วก็มีแถมหลายอยู่นะโยมนะ กำเดียวก็เฮาเตศน์น้ำเตศน์ธรรมแล้วก็กำเดียวก็ก่อยมาประกาศเนาะ รายจื้อรายนามปันปอนหื้อศรัทธาญาติโยม ตี้เป๋นเจ้าภาพนะ ก๋านใผฟังก็เป๋นเจ้าภาพตวยกั๋นนะ เป๋นเจ้าภาพในใจ๋เน่อ จะเตศน์ธรรมเน่อ ศรัทธาเน่อ อันนี้เตศน์ละไม้ก็เปิ้นว่าเอาเมืองแห่งกรรมไว้นะ ต๋ามใจ๋เจ้าภาพ เดี๋ยวชัยวัฒน์จัดให้ ป้อจ๋ารย์ป้อหนานอ้ายมีไหนอะ แพะโป่งมาอาราธนาธรรมกั๋นเหมอ พรหมาลัยต๋นอกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันได้ดีทะลาทะลอง ต๋ามกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนา ใส่บาตรอุทิศหยาดน้ำไม้ตานไปหา ยังฝูงสัตตาเพศใหญ่ หื้อเขาได้หลีกป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตันแทบไกล ตนต้านไท้อินตา หื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุฬามณีสาลีมหาธาตุ อย่าหื้อได้ขาดจุวันศีลแด่เตอ ว่าอั้นว่านั้นแล ส่วนอันว่ามหาเถรเทพมาลัยเจ้า กันว่าหื้อสั่งหื้อมนุษย์สากัณณาเจ้าจุมพูทวีปสันนั้นแล้ว ก็กากาดแก้วไปสู่วิหารแห่งตน ก็มีวันนั้นแล ตั้งแรกแต่นั้นไปภายหน้า ส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระทำปาณาติบาต บ่ฆ่าสัตว์ลักของต้าน บ่เล่นจู้ บ่จู้ร้ายหลอกลวงไผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระทำกรรมอันดี มีต้นว่าหื้อตาน รักษาศีล เมตตาภาวนาไป บ่ขาดปากั๋นใส่บาตรหยาดน้ำอุทิศหมายตานไปหายังฝูงสัตตาหมู่เพศ เพื่อหื้อเขาได้ป๊นจากเขตอบาย ก็มีประก๋านดังกล่าวมานี้แลนา นิฏฐิตากิริยา สังวรรณนาอันกล่าวยังแก้ไขยังมหาเถรเทพมาลัยจาดก ก็บังคมนา สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ว่าธรรมาลัยโผดโลกเนาะ ได้เตสน์ไปเป๋นตี้เรียบร้อย ก็จบลงไปเนาะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตานชนะก๋านทำกู้สิ่งกู้อย่าง ตุ๊ลุงได้ฟังกำนี้เป๋นบาลีเป๋นประจ๋ำเมื่อแลงนะ ฟังตุ๊ลุงอุดวัดพระบาทตากผ้า ก็ติดต๋ามเปิ้นเล่าเรื่องชีวประวัติของครูบาเจ้าศรีวิชัย เป๋นต๋าดีโม่นเนาะ ฉะนั้นก็ขอบคุณเน้อตังเจ้าภาพเนาะ เฮาเป๋นเจ้าภาพเหมือนกั๋นตึงหลวงกั๋นนะหลวงเน้อ เป๋นเจ้าภาพในจิตในใจ๋ ก็กั๋นว่าตุ๊ลุงปันปอนก็หยาดน้ำไม้ตานเน้อ เฮาก็จะได้อุทิศแผ่กุศลน้ำบุญตานไปหาจิตตาดวงวิญญาณของเขาเจ้าตังหลาย ตี้ลุ่มหายต๋ายจากพรากไปนานหาประมาณบ่ได้ก็ดี เจ็ดจินขะกูลเป๋นเก๊า เก้าจินขะกูลเป๋นแดน แสนจินขะกูลเป๋นขนาดเนาะ แต่เฮาบ่ขาดความกตัญญูฮู้คุณกตเวที คิดจะตอบแตนบุญคุณของเปิ้นนะ อย่างปอหลวงอินคำชมพูพลอย กึ๊ดเถิงแม่ กึ๊ดเถิงปอ กึ๊ดเถิงเขาเจ้าตังหลาย ญาติของเฮาตี้ต๋ายไปน่ะ นักเหลือญาติตี้ยังเกิดเนาะ ศรัทธาเนาะ คนเฮามันต๋ายเกิด ต๋ายเกิด เฮาต๋ายมากี่จินกี่จาติเฮาไปฮู้เนาะ เอ๊ะ จาติแล้วนี่เฮาเกิดเนาะ สมมุติเนาะ ตุ๊ลุงเนาะ โอ้ จาติแล้วเกิดเป๋นสัตว์เดรัจฉาน เป๋นนก เป๋นหนู ก็เฮาไปฮู้ไว้มันได้เนาะ ก็มันวนเวียนว่ายต๋ายเกิดอะเนาะ พระพุทธเจ้าเปิ้นเป๋นมาหมด เปิ้นต๋ายเกิด ต๋ายเกิด 500 จาติ เกิดมาสัตว์สิ่งหิ่งห้อยเนาะ เป๋นพญากวางพ่องนะ เป๋นนกแขกเต่าพ่องเนี่ย เสวยพระชาติเป๋นพญาวานร มีหมดโลดนะ ศรัทธา อันนั้นเฮาได้ต๋ายเกิด ต๋ายเกิดมากี่จินกี่จาติมั่วเนาะ ศรัทธา แต่ว่าธรรมตี้มาลัยโผดโลกนี่นะ ก็มีพระมาลัยเปิ้นจบไตรตะไลเปรตเนาะ ถอดจิตถอดใจ๋ไปแอ่วชมสวรรค์ ผ่อนรก ผ่อมรกได้หมดอะนะ ก็ไปหันจ่ายมพิบาลนี่ มีเขาตี้โหว่องมานี่ ในธรรมนะ เปิ้นว่าอะเนาะ ก็ไปแอ่วมรนรกก็บ่โต สัตว์นรกก็นักแต๊เน้อนะ กองว่าพระมาลัยกำวีก็ซ่านไปเนาะ เหาะไปเนี่ย ปุตโตเปิ้นไหว้ซ่องให้ว่านะ สัตว์นรกก็สั่งกำเน้อ สั่งกำเน้อ พระมาลัยเป๋นเจ้า ขอสั่งลูกสั่งหลาน ตานขันข้าวมาพ่องเต๊อะ ข้าพเจ้านี่บ่ได้ออกจากขุมมรนรกเต๊อะเน้อ ขอหื้อเขาเจ้าตังหลาย ลูกหลานได้ตานกับข้าวมาตานนะลุงเนอะ กันเข้าพรรษานี่ก็ไปตานกับข้าวกันเนี่ยเนอะ เปิ้นถ้าลงตุ๊กอ่ะ เปิ้นได้หลายหมื่นหลายแสนว่ะ เปิ้นว่านะ มีนักเนินแดนไหลแหล่ เขาก็แผ่กำมาหายังสัมพันธวงศาปี้น้องนะ ได้ตานขันข้าวขันน้ำไปหาใจยาคาคูณของเฮา ผีต๋ายเก่าเนาเมิน ตี้เปิ้นต๋ายจากภาคไปนานนะ แล้วก็พระมาลัยเปิ้นโผดได้หมด โผดได้มีห้าอย่าง มีคุณฆ่าป้อฆ่าแม่ ฆ่าพระอรหันตา ทำลายพระพุทธเจ้าจ๋นเลือดจ้ำ แล้วก็สังฆเพทคือม้างสังฆะนี่ ม้างสังฆะก็คือทำหื้อตุ๊เจ้าเปิ้นผิดกั๋น บ่ลุงโบสถ์ บ่ทำสังฆกรรมด้วยกั๋นนี่กั๋นนะ เนาะ อันนี้พระมาลัยโผดบ่ได้เนอะ อันตี้จักมาโผดได้ก็คือพระอริยเมตไตรเนอะ อันจักมาไปน่ะ เปิ้นจะโผดหื้อได้เนอะ ศรัทธาเนอะ นะ อันนี้ก็เป๋นพระมาลัยโผดโลกก็ตาน มันเตดหม้อนะ พระมาลัยโผดโลกเนี่ย เดี๋ยวก็ไฟฟ้าดับเนี่ย มีเตดก็ว่าไปอยู่โมโมเหมือนกั๋นนะเมื่อก่อนนะ เดี๋ยวนี้สัญญาไม่แน่นอน ขี้ลืมของเหมือนกั๋นนะ ขี้ลืมของนะ ก็มีรายจื่อนะ ศรัทธาญาติโยมนะ ก็เดี๋ยวก่อน ตุ๊ลุงจะอ่าน เอาย่ำถึงชั่วโมงแล้วเด้อ เอาอันนี้มาว่าให้ก่อน ขอบคุณเนอะเจ้าภาพ เดี๋ยวก็อ่านจื่อเนอะ แม่เพนเกมน้ำหยาดไว้ แม่เพนขาวเตี้ยเขานะ เปิ้นก็บอกว่าอี้เนอะ ศรัทธา ว่าอี้ อันนี้ก็เป๋นคำคมนะ หมา สมมุติเนี่ย หมาลืมเจ้า บ่าวลืมนาย ฝ้ายลืมอีด มีดลืมฝน คนลืมตัว งัวลืมตีน มันตึงหากิ๋นบ่ขึ้น ถ้าว่าไผอย่างอี้นะ ศรัทธานะ หมานี่นะ ศรัทธา อย่าสุนัขะเนี่ย สักวันจะเอามาเล่านำกั๋นก่อน มันบ่ลืมเจ้า 3 ปี๋ บ่มีลืมเจ้าเนอะ ศรัทธาเนอะ หมานี่นะ เฮามาฟังก่อน ผ่ออีเก้เนาะ เปิ้นมาหลิ้นต๋ามหมู่ในงานประเวณีก่อน เปิ้นหลิ้นปุ้นตี้ขนาดนะ หมาเก่าหางนะ หมาคุณคำกั๋นเนี่ย เปิ้นแสดงนะ โอ้ อย่างในธรรมเลยนะ หมานี่มันลืมเจ้า สุนัขะนี่เป๋นสัตว์ตี้ใก้มนุษย์ตี้สุดอะนะ มันลืมเจ้า บ่าวลืมนายก็คือหมายความว่า คนฮับใจ๊นี่มันลืมนายหรอก เป๋นบ่าวไพร่นี่ก็ลืมนายนะ นายนี่เป๋นผู้จ้างเนี่ยเนาะ อีดนี่ไปฮู้จักพ่อง ละอ่อนฮู้จักอ่ะ อีดนี่นะ ฝ้ายลืมอีด อีดนี่เปิ้นหมุนโด หมุนแล้วก็เอาฝ้ายนะ ฝ้ายมันมีเม็ดนะ ศรัทธา ฝ้ายมันกับงิ้วเนี่ยมันมีเม็ดโด มันมีเม็ดใน กล้วยก่อนก็มีแล้ว กล้วยป่า เฮากิ๋นข้าว กิ๋นข้าวเนี่ย โอ้ ก่อนนี่มันในอย่างไหนเนี่ย เป๋นว่ามีในมัน มันมีในมันนะ ในกล้วยนะ ดำๆ วันนี้นะ กล้วยป่านะ อีดนี่กันเฮาหมุนๆ นี่นะ เอาฝ้ายเข้าใส่นะ มันเหลือกันในมัน ในมัน โลโมนนั่นก่อนเนี่ย โลปิ้น โลปิ้นอ่าน้อยนะ หลิ้นทั้งอีแม่ดีขนาดแหละ โกงพองก้าเนี่ย แหว่ง แหว่ง แหว่ โกงนะ โกงเนี่ยเป็นปั่นฝ้ายนะ โกงปั่นฝ้าย มันมีหลายอย่างนะ มันกวักกา นี่ ปลดฝ้าย ปลดฝ้ายนี่เปิ้นเอาอย่างธนูอะ ปุ๊ด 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 ได้ก็ปุ๊ดนิดๆ นี่ ปุ๊ดนิดๆ ฝ้ายนะ กวักกา นี่มันกวักนี่มีผีเนอะ ผีนะจั่งใด ก็เอาผีมันกวักมาลุงหรอ นะ ผีมันกวักก็มี คุณก่อนนะ เดี๋ยวนี้มีอ่ะเนาะ ก่อนนี่เปิ้นปีใหม่ก็เปิ้นเอาผีมันกวักลุงล่ะ แล้วก็มีดลืมฝนเนี่ย ฝนก็คือลับมีดฝนผ้านะ มีดเปิ้นว่า เปิ้นเปรียบเหมือนคนเฮานะ มีดคมในฝักนะบ่ะ เนี่ยนะ คนรักเปิ้นเอาไว้ในใจ มีดกันฝนแล้วก็ทำฟันก็มันบ่ใจ้ประโยชน์ ก็เป๋นขี้เม่งเหมือนกันเด้อ ขี้เม่งมันเกิดกับเหล็กนะ ลองเราหาฝนเรา โอ้ เริ่มมาบๆ แล้วเอาใส่ในฝักไว้นะ ผู้แก้วพอจักออกมาแดงปึ้งลึง เป๋นขี้เม่งว่ะ เนี่ย สนิม ขี้เม่งหรือสนิม แล้วมันก็ผายอยู่นะหลวง มันก็คุมอยู่ นี่ คนลืมโตนี่ตึงบ่ดีแต๊ๆ ศรัทธา แก้วลืมตุกเนาะ คนลืมโตนี่นะ เมื่อก่อนนี่ตุก โอ้ย ลูกขอซ่อมปี้ซ่อมป้อนะ หิหามาได้ตาส่งตุก เป๋นคนตุก คนตุกคนผาน เอาไปเอามาเนาะ บุญส่งยู้ลูกบ่าวละอ่อนได้ไปสู่ในโขงแก้วอารามตังสาม ไปเป๋นขะโยม จุนได้เป๋นพระเป๋นเณร จุนใหญ่นากาบ้านเกิดว่าได้เป๋นสมภารเจ้าวัด โอ้ เปิ้นมีความศรัทธาเลื่อมใส ได้ดีกับลูกโด ลูกตุ๊ลูกแก้วนะ ซ้ำเตอลูกก่อนลูกตุ๊นะ แต่เวลาปอแม่ก็ดี เปิ้นจะแป๋งหอแป๋งเฮือนหื้อหมดอะ ตึงบ้านอะ เปิ้นไปจ้วยแป๋งหอแป๋งเฮือนหื้อปอตุ๊แม่ตุ๊อี้นะ เปิ้นตานข้าวใหม่ เปิ้นมาเอายกหื้อปอ เอายกหื้อตุ๊ เปิ้นมาเลี้ยงแม่เปิ้นเนี่ย มีนะ ศรัทธาตังเจียงแสนเจียงฮายปู้นนะ เปิ้นเล่าหื้อฟัง ได้ 100 ตางค์ก็ต๋ามนะ เปิ้นถึงจะเอาอันนี้ เป๋นอัน เป๋นของสมบัติของตุ๊ เปิ้นก็ยกไปหื้อโยมปอโยมแม่เปิ้นเฮ็ดเองอะ เปิ้นแป๋งน้ำใจ๋หื้อกั๋นเนาะนะ ซ้ำเตอนี่บางวัดเนี่ยนะ ศรัทธา ตุ๊เจ้าเปิ้นมาบำเพ็ญบารมีธรรม แล้วเปิ้นจะอยู่ได้ปลูกมะม่วง ปลูกลำไย ปิ้นหน่วย ปิ้นหยังมาแล้ว โหดน้ำกวาดใบมันตึงวันอะนะ ได้ออกดอกออกผล ได้มี ได้สตางค์แล้ว กรรมการปีบัญชีมาว่า เฮียก็ปากกามาด้วยว่า ตุ๊ ลำไยปีนี้ได้เท่าใดล่ะ เนี่ย จะมาแบ่งว่ะ คนนั้นก็ไปเยอะอย่างนั้น มันยังมาผอมควายเลย ตุ๊ลุงของ มันจะผอมคุณควายนะ ผอมลำไยมุยจดเลยจ้ะ ก็แปลงใจ๋หากั๋นพ่องกา ตุ๊เจ้าไปได้ดิบได้ดีมันหยังเนาะ มึนๆ ในได้ออกงานเฮ็ดเตอนึงนะ เปิ้นเป๋นเจ้าอาวาสก็ดีหน่อยนึงเอ้ยนะ ฉะนั้นก็แปลงใจ๋หากั๋น เปิ้นได้เป๋นประธานในก๋านกึ๊ดสร้างห้างแป๋งเนาะ จักจูงเอาปี้น้องตังกรุงเทพฯ กรุงนา มากึ๊ดมาสร้างกั๋นไปอี้นะ เนี่ย แต่บางคนนี่ก็ลืมโต ได้ดีกับลูกกับเต้า ได้เป๋น อันนี้ โอ้ ลืมตุ๊กข์ละ ก่อนนี่ตุ๊กข์ผานลำบาก เวลาเงิน 10 เงิน 20 เงิน 100 เงินหยังเนี่ย มายืมเฮาเนี่ย นี่นะ เขาได้ดิบได้ดี ลืมเฮาหมดอะ ตุ๊เอ้ย นี่ จะไปลืมโตนะลุงเนอะ แล้วก็คนลืมโต โง่ลืมตี๋น นี่ อันนี้สุมาเนี่ย กำพังเพยน่ะ มันตึงหากิ๋นบ่ขึ้น นี่ อันนี้นะ ศรัทธา อันนี้ก็เอามาเล่าสู่จู้กั๋นฟัง เนี่ย แหมกำนึ่ง ศรัทธา ตุ๊ลุงติ๊กไว้นี่นะ อันหยัง ติ๊กไว้นี่ อันใดน่ะ นะ เอา อันนี้มาวางกำก็ ความจริงก็ตี้ในหั้นก็มีนะ ในเน็ตก็ตุ๊ลุงปิดโทรศัพท์อยู่เนาะ บุญคืออะไรเนี่ย บุญนี่ก็คือความสุขกายสบายใจ๋ อยู่ไหนก็บ่ลำบากอับจนกั้นอยากนะ ก็โอ้ บุญน่ะเนอะ บุญมึงอะ ตี้มึงได้ดิบได้ดีนะ ก็ถือ กึ๊ดถึงบุญน่ะ บุญเกิดจากใดก็คือ นะ อากาศนี่ก็เป๋นบุญนะ ก็คือลมหายใจ๋เฮานี่แล้ว ศรัทธา นะ บุญเกิดได้ทุกลมหายใจ๋ เนี่ย ทำใจ๋หื้อผ่องใสทุกขณะ นี่ก็เป๋นบุญนะ ยิ้มแย้มแจ่มใส ผ่อโลกในแง่ดีลุงเอ๋ย นะ บ่ควักบ่จี้ใผ บ่ได้กล่าวฮ้ายใผ บ่พยาบาทปองร้าย บ่อิจฉาริษยาใผ ก็คือเป๋นบุญน่ะ ใจ๋เฮา ใจ๋เฮานิ่มอยู่ตลอด บ่อิจฉาริษยาใผน่ะ ลมหายใจ๋เข้าออกก็เป๋นบุญ ลมหายใจ๋ออกก็เป๋นบุญ บุญนี่ก็คือหันมาหมาบหมาบ บาปก็หันมาโมงโมงเนอะ บุญก็คือความดี ศรัทธาญาติโยมก็ทำคุณงามความดีไปนะ แล้วก็แถมอย่างหนึ่ง เปิ้นก็บอกว่า อันนี้ แล้วชีวิตจะเจริญยั่งยืนไป อันนี้ตั้งเมื่อปี 63 แล้วเนอะ ว่าหลายเตื้อก็เห็นเนาะ คุณงามความดี หนึ่ง สิ่งตี้ควรวางก็คือความเขต คนเฮานี่เขตนักนะศรัทธา เขตนักก็ดีบ่ดีก็ศรัทธาเอ้ย มันจะนอนบ่หลับนะ การเฮาเขตเนี่ยนะ สิ่งตี้วางก็ควรวางก็คือความเครียด สอง สิ่งตี้ควรเกลียดก็คือความหลง หลงเอ๋ย หลง หลงจิตหลงใจ๋สู่ดงไพรป่าไม้น่ะ ก่อนนั้น แม่ นี่กะ เปิ้นจังเขียนมาตุ๊ลุงอ่านนะ แม่หยังก่อนน่ะ เปิ้นอยู่หนองสมณะ หลงจิตหลงใจ๋ ความเฮามันโมเมา กันมันเมาอย่างนะ คนเฮานี่มัน กันหลงโมเมาแล้วจึงได้ขึ้นเยอะ มันฮู้เหมือนกัน แล้วก็สามโยมนะ สิ่งตี้ควรปลงก็คือความตุ๊กข์ มันก็ตุ๊กข์เหมือนกันหมดอะนะ ตุ๊กข์กับโรคกับภัยไข้เจ็บมาเบียดเบียนพ่อง ตุ๊กข์กับลูกกับหลาน ตุ๊กข์หมดอะ กับหนี้กับสิน มันมีสัพพะศรัทธา ตุ๊กข์นะ ตุ๊กข์ร้อยแปดนะกะเนาะ สี่ สิ่งตี้ควรปลุกก็คือความกล้า กล้า ก๊า ก๋านทำคุณงามความดีกั๋นนะ บางคนนี่ โอ้ ไปวัดก็ดีอาย เปิ้นนี่นะเนาะ ดีอาย แป๊บดีอายอยู่ มาวัดมาวานะ ข้อตี้ห้า สิ่งที่ควรขาดก็คือความโกรธนะ ความโกรธนี่ก็คือ ความโกรธ ความเกลียดนี่กะเนาะ ข้อตี้หก สิ่งที่ควรลดก็คือความโลภ ความโลภของเฮานี่มันมีสิ้นสุดเนาะศรัทธานะ สมมุติว่าเปิ้นหว่านสตางค์เหรียญ 25 สตางค์อะนะ เอ๊ะ มาเยี่ยมเป๋นเหรียญ 50 แฮะ เปิ้นหว่านเหรียญ 50 เอ๊ะ มาเยี่ยมเป๋นเหรียญบาทแฮะ เปิ้นเอาสตางค์เหรียญบาทหว่าน เอ๊ะ มาเยี่ยมเป๋นเหรียญ 10 นะ ว่าเข้าไปหั้นเนาะ อ้าว แล้วก็สิ่งที่ควรมีก็คือมีสัจจะเนอะ สัจจะคือความจริงใจนะ อันนี้กะ สิ่งที่ควรคบก็คือความดี คือความดี ความดีนี่มันหนีหายไปไหนเนาะ คุณงามความดีนี่นะ แต่ว่าเฮาทำคุณงามความดีก่อนที่เฮาจะสิ้นชีวิตไปนี่ก็ถือว่าเฮาแปลงตางเข้าสู่นิพพานนะ เกมข้าวปกข้าวห่อไว้กินในภายภาคหน้าโลดเนาะ แปลงโขแปลงฮาวสะพาน แปลงเกินขึ้นไปสวรรค์นี่นะ ในธรรมเปิ้นว่านู่นเนาะ ความดีนี่บ่หนีหายไปไหน ความดีก็จะได้ส่งผลเหมือนเงาติดตามตนตัวเฮาไปเนอะ ศรัทธาเนอะ สิ่งที่ควรมีก็คือสัจจะ คือความจริงใจ เก้า สิ่งที่ควรชนะก็คือใจตน ใจของเฮานี่มันยากนะที่จะช่วยได้ ถ้าศึกภายในนี่ยัง ศึกภายนอกยังต่อไปนี่ก็คือศึกใจเฮานะ ศรัทธา ใจนี่มันโวยนะ โวยเหลือเปิ้นหมด เฮากึ๊ดปุ๊บไปนะ ไปกรุงเทพฯ พุ้นแหละเนาะ โอ้ วันนั้นเฮาไปกรุงเทพฯ หันตึกรามบ้านช่องนู่นนักขนาด รถนี่อย่างบีบบิ้นนะ เวลาไฟแดงนี่มันจะยั้งมาเนาะ รถนะ ลงไป เราไปกรุงเทพฯ อะ ตุ๊ลุงไปวันนั้นน่ะ ม่วนแหละ ก็เวลาปี๊ดนะ ไฟเหลือง ไฟแดงนี่นะ ปุ๊บ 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 มันไปกันนะ อย่างบีบบิ้นนะ ตุ๊ลุงก็เบรกแฮงด้วยเปิ้น รถ โอ้ แต่ต๋ำอะ แต่ต๋ำไอ้นะ แล้วมันจะต๋ำกันเนอะ มันคนละเลนเนาะ โอ้ กรุงเทพฯ เนี่ยมันจะหายได้นะ ปวดรถตึกกำอย่างเนี่ย รถก็ เดี๋ยวนี้รถมันพอหนักเลย วันนั้นก็ไอ้ติ๊บข้อ ไปด้วยกันน่ะ นั่งประกบคนขับรถตุ๊ลุงนะ เป็นว่า โท บัดเดี๋ยวนี้ดีกับตุ๊ลุงว่ะ ไอ้ติ๊บว่านะ เมื่อก่อนมาเนี่ยรถติดขนาดนั้น เดี๋ยวนี้รถโล่ง มันเยอะๆ แยะเนี่ยเนาะ ก็น้ำมันมันแพงเนี่ยกับตุ๊ลุง โอ้ แต่กะ เปิ้นให้มันดี เปิ้นเอารถออกบ้านกันนะ ท่านพระครูสุเมธเปิ้นถึงว่าโด โอ้ บัดเดี๋ยวนี้นะ ก็จะออกวัดออกวานะ มีเงินปันเนี่ยมันได้ออกเนอะ ซื้อน้ำมันใส่รถละ ตุ๊ลุงก็มีหันเติงเนาะ มีหันเติงน่ะ ไปเมืองลี้ครับไปเนี่ย เปิ้นนิมนต์ไปฮับตานน่ะ เอารถไปกัน ใส่น้ำมันนี่ 500 นะ แล้วก็เอาคนขับรถให้ 300 นะ เหลือ 200 ไปฮับตานได้ปันก็เหลือ 200 แล้วก็ใส่จะหลายนะ ตึงปันกันนี้ ก็ค่าน้ำมันรถมัน 500 แล้ว เอ้า มันกินไปกึ่งแล้วนี่ คนขับรถก็เตารางวัลเปิ้นน่ะ เอ้า มันไปวันค่ำอ่ะ มันได้ 300 ตุ๊ลุงก็เหลือ 200 เข้ากระเป๋า ถึงไหนอ่ะ สิ่งที่ควรชนะคือใจตนนะ สุดท้ายลง ข้อที่ 10 นะ สิ่งที่ควรทนก็คือความนินทา แน่ นินทากาเลเหมือนเทน้ำไม่ชอกช้ำ เหมือนเอามีดมากรีดหิน แม้แต่พระปฏิมายังรากิน แล้วเหตุไฉนคนเดินดินกินข้าวแกงอย่างเราเนี่ย มีคนนินทาเนี่ย นินทาแปลว่าเล่าขวัญนะลงเนอะ ไปด้วยกันสามคนน่ะ เตียวต่างกันมาเนี่ย หมอนั้นแยกไปแล้วเนี่ย โดนเล่าขวัญทุกคนแล้วเนี่ย อีหลูชนะ อุปนิสัยคนเฮามาดึงหีเล่าขวัญบ่นะ มันเป็นอย่างนั้นเนอะ ศรัทธาเนอะ เล่าขวัญกันไป หยังกันไปน่ะ ไปได้ไปเล่าขวัญกันเนอะ ศรัทธาเนอะ คนเฮานี่ก็อันเนาะ คนเติมมันก็เล่าขวัญกันไปพองนะ ก็เป็นธรรมดา มีการเหตุการณ์ที่ว่าเปิ้นเล่าขวัญเปิ้น เฮาก็โดนเล่าขวัญ เปิ้นก็เล่าขวัญเฮา เอี้ยนะ ฉะนั้นศรัทธาญาติโยมก็จะไปลืมเนอะ นะ วาสานี่เปิ้นปลดล็อกแล้วก็เข้าวัดเข้าวา ไปอาบน้ำฟังธรรม ใส่บาตรหยาดปกตานขันข้าวขันน้ำ เฮาห่างเหินวัดมา 2 ปี จะหันได้ว่าเดี๋ยวนี้เปิ้นจัดการจัดการคนหลายหอ หลายเต้าก่อนก็ตามเลยมันก็หลายอยู่นะ เพราะว่าเปิ้นตุ๊ดมาเป๋น 2 ปี๋ 3 ปี๋ ตุ๊ลุงไปแต่ละงานเนี่ย คนหลาย โฮงตานก็นักเขา วันนี้ก็จุ่มเย็นเน่อ ฝนก็อ่อยเนี่ย วัดป่างูลื่นน่ะนะ หนองกู่งูลื่น วันนี้เปิ้นก็จะตานกุฏิโล ตุ๊ปี้นึ่งเปิ้นจะตานกุฏิ บ่าย 3 เปิ้นว่าก็ฝนก็ยั้งแล้วกั๋นเนาะ เดี๋ยวนี้ฝนอ่อยสิ ฝนตกสินะ ก็บ่เป๋นหยังก่อซะ มันจุ่มเย็นก็เวลาเปิ้นตกก็ว่าเปิ้นตกอะนะ ตกมาก็จุ่มเน่อเย็นใจ๋เนาะ วันพูกนี้ก็ตุ๊ลุงก็จะมาอยู่เน่อ พูกนี้จะมีกิจกรรมนะ ไหว้พระฮับศีล แล้วก็จะมีอันนี้ตวยก่ะ มีไหว้พระฮับศีล ฟังน้ำฟังธรรมตวยนะ ฟังน้ำฟังธรรมตวย ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะเอานี่มาไหว้กั๋นในของแม่อำพันธ์ ญาณตานนะ จากบ้านหวาย เปิ้นว่าหื้อ สร้างบุญไว้ที่ใจ พาเราไปได้ทุกที่ ทรัพย์อื่นถึงเรามี ทิ้งทันทีเมื่อเราตาย เนี่ย ทรัพย์อื่นต้องรักษา กลัวเขามาลักเอาไป มีมากเป็นทุกข์ใจ กลัวคนร้ายมาแย่งชิง แต่บุญไม่กลัวหาย เป็นหรือตายก็อยู่จริง ไม่มีการแย่งชิง เพราะความจริง ต้องสร้างเอง 1 แชร์ 1 ธรรมทาน โอ้ ขอบคุณนะแม่ แม่อำพันธ์ ญาณตานนะ บ้านหวาย หลังวัดบ้านหวายนะ เปิ้นส่งมา ก็ตุ๊ลุงก็ได้ยินอาจ๋ารย์ต้านพระมหาเสาแก้วว่าเป๋นประจ๋ำนะเนาะ ก็ม่วนดีนะ เปิ้นก็ตึงว่าได้กั๋นเนาะ ทรัพย์อื่นสิ่งของตังหลายเนี่ยอาจจะหายได้นะ แต่ว่าอริยทรัพย์ ทรัพย์ตี้อยู่ในใจ๋ ภายในนี่มันหายบ่ได้นะ ติดอยู่ตี้เฮาตลอดเวลาเน่อ ศรัทธาญาติโยมตังหลาย ขอบคุณแม่อำพันธ์ ญาณตานตวย แล้วก็แถมหลายหลายท่าน ต้านนายกนิกรก็ส่งมาอยู่เหมือนกั๋นเน่อ ก็ขอขอบคุณตวย รายก๋านตุ๊ลุงเนี่ย พระคุณเจ้าก็ฟังนะ ขอบคุณ ไหว้สาบารมีธรรมเน่อ อาจ๋ารย์ ตุ๊ลุงเสริม ตุ๊ลุงเสริมไปอยู่ลาวดูนะ ลุงก็ฟังตุ๊นะ เนาะ ปะกั๋นวันนั้นห้วยปาจ้อย โอ้ ไหว้สาเน่อ ตุ๊ลุงเน่อ นี่เนาะ เจ้าก็ปี้อ้ายเฮาก็โทรมาดู จำหลัด อุ่นอินตะ ปี้อ้ายไตโหเฮา ตังนั้นก็ฟังกั๋นหลายกั๋นเนาะ ลาวดูนี่นะ ตังแม่อมรศรี กิติเขา ไปตังห้วยปาจ้อยก็แม่บริบูรณ์เขาเนี่ย วันนั้นก็ปะกั๋นนะ แม่บริบูรณ์ก็ฟังอยู่เน่อตุ๊นะ เปิ้นก็ฟังอยู่นะ ขอบคุณ มา ณ โอกาสตี้นี่ตวยเนาะ ก็ฟังกั๋นไป ตุ๊ลุง ศรัทธาญาติโยมตังหลายนะ หนาเม็ดมาติ๊กๆ เน่อ บ่าเดี่ยวนี้นะ ก็หนาเม็ดมาอยู่เลยๆ ก็บ่เป๋นหยังนะ ตกมา ตกดีตกงามนะ มันหล้ามาก็ยั้งหื้อกำเน่อ เปิ้นจะกิ๋นจะตานหลายตี้อยู่วันเนี้ย พูกก็จะไปปู๊นนะกะ บุญดอยขุนแปะเนาะ ตุ๊ลุงก็จะอาศัยประกาศรายจื่อรายนามหื้อหน่อยเนาะ เจ้าภาพนะ แล้วก็กำเดียวก็จะได้ตักไปตังไลน์พ่องเนาะ ขอบคุณป้ออาจ๋ารย์วัดปากล้อง ตำบลน้ำดิบเน่อ บ้านเกิดของป้อสมจิตโด ป้อสมจิตอยู่เมืองฝางปู๊นนะ ปากล้อง ป้อหลวง อินคำ ชมพูพลอย พร้อมด้วยครอบครัวเน่อ เป๋นเจ้าภาพกัณฑ์เตศน์กัณฑ์ธรรมมาลัยโผดโลก วันนี้เปื้ออุทิศบุญกุศลไปหาป้อก๋องแก้ว แสงบุญ แม่อุ๊ยผัน อินทรา ป้ออุ๊ยตะนะ แม่อุ๊ยฟง กาอีเนาะ แล้วก็ขอบคุณตวยเน่อ อันนี้ก็ตังป้อหลวง อินคำ ป้อหนานเนาะ เปิ้นเป๋นมัคนายกตวย แล้วก็ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ยตวยเน่อ เปิ้นก็ทำบุญตานไปหาป้ออุ๊ยน้อย ปัน แม่อุ๊ยเงิน จินาอิตวย นายอเนก ชัยกวิน ตวยนะ ตานไปหาคุณพ่อสอนชัย ชัยกวิน เกมน้ำหยาดไว้เน่อ แม่เพ็ญเน่อ แม่ครูสุพรรณา อิมัง ปากล้องเน่อ กัณฑ์เตศน์กัณฑ์ธรรม ตุ๊ลุงขอขอบคุณเน่อ เกมน้ำหยาดเน่อ แม่ครูเน่อ พลังเงียบจากสองฝั่งปิง อันนี้ปราณี บุญศรี เปิ้นอยู่บ้านห้วยรินใต้นะ มาปะตุ๊ลุงฝากแม่ต๋าไว้ เปิ้นอยู่ตำบลสันต้นเปา อำเภอสันทราย จังหวัดเชียงใหม่ ขอบคุณเน่อ มาปะก่อนเปิ้นยัง ฝากซองไว้ อันนี้วันนั้นแล้วเน่อ อันนี้ก็คุณแม่ไพฑูรย์ ศรี มินิพันธ์นะ บ้านบวกเป็ด โอ้ ฮิมบ่อสร้างเนาะ อำเภอสันกำแพง เป๋นกัณฑ์เตศน์ตุ๊ลุงนะ ตลอดพรรษาด้วย ขอบคุณเนอะแม่ แล้วก็มีแม่ศรีปัญโญ บ้านตุ่นผึ้งสารภีเนอะ อันนี้ก็ตานไว้ภายภาคหน้าหนึ่งซอง มีนี่แถมหน่อยหนึ่งซะนะ โอ เฮียตี๋ แม่คำปัน จุมาลี เฮียกำพลนะ อันนี้ก็บ้านปากตางเจริญเนอะ อ้อมกัณฑ์เตศน์ตุ๊ลุง อุทิศบุญกุศลให้ญาติๆ ทั้งหลายทุกดวงวิญญาณนะ ขอบคุณนะเฮียตี๋เนอะ กำพล จุมาลีนะ แม่คำปัน จุมาลี จากปากทางเจริญนะ แม่ศรี แม่จันศรีปัญโญ บ้านตุ่นผึ้งสารภี ตานไว้ไปหน้าตวย แถมหนึ่งซองเนอะ เปิ้นก็ฝากหื้อต้านพระครูอภิวัฒน์หนึ่งซองนะ เบิดตึง พูกปะกั๋นกะ พูกแต่ไปตวยกั๋นตี้พุทธศรีคีรี แม่จันศรีปัญโญ สุน ตุ่นผึ้งก็ตานไว้ไปหน้าแถมหนึ่งซอง วันนั้นเปิ้นมารถตู้หนึ่งเนาะ เปิ้นมาลำรถตู้หนึ่งก็ไปบ้านตุ๊ปีเคเด้อ วัดตุ๊ปีเคนะ สะปุงน้อย ถวิล พิกุล ต้นผึ้งสารภี ถวายหนึ่งซองเนอะ นี่เปิ้นมาตวยกั๋น ปอหลวงบุญ แม่แสงหล้า นี่ ชัยวงศ์ก็เนี่ยเนาะ ถวายตุ่นผึ้งสารภีเหมือนกั๋นหนึ่งซองนะ ลุงติ๊บ แม่ทอน สมบูรณ์ก็เนาะ สันทรายนะ นี่สันทราย อันนี้เป๋นหยังโหเนี่ยนะ อันนี้หยังเนี่ย แม่หยังเนี่ย จันทอง ท่าปูแดงเนี่ยนะ ตำบลขัวมงสารภีปู้นนะ แล้วก็ปอแก้ว แม่มาลา แก้วปัญโญนะ ตุ่นผึ้งสารภีปู้นนะ นายนิธิพัฒน์ นางอลิสา นี่กะ เด็กชายภูบดินทร์นะ เมืองตา อุทิศบุญกุศลไปหาเจ้ากรรมนายเวรน่ะ เมื่อแม่วางปู้นนะ อำเภอแม่วางปู้นนะ อันนี้พันนะขันตะ นี่เขาเนี่ย สุมาเนอะ ไปเขียนวัดไว้หน่อยอ่ะ แล้วก็มีแม่เรือนคำ ณ เชียงใหม่เนี่ย บ้านศรีดอนชัย สารภี เชียงใหม่เนอะ หนึ่งซอง แล้วก็มีศรัทธานางแสงจันทร์ บุญอินทร์ กันเนี่ยเนาะ ดอนชัย สารภี เชียงใหม่นะ รวมทำบุญตานไปหน้าหนึ่งซอง แม่อุ้ยผัน แม่อุ้ยปันกะ อุ้ยปัน บุญอินทร์กะเนี่ยเนาะ ศรีดอนชัย สารภีเนอะ เชียงใหม่ซองหนึ่ง แล้วก็มีแม่วันดี บุญศรี แม่วันดี บุญศรี บ้านตุ่นผึ้งนะ สารภี แถมหนึ่งซองนะ แล้วก็มีป้อบุญทอง แม่บัวเย็น ปินตาอุ่น อันนั้น เดี๋ยวไปปู้นกะ ไปอันบ้านร่องเครือกวาวอะ ไปช่วยงานตี้วัดมงคลวรารามร่องเครือกวาว ก็ปะแม่ยินเขา โอ้ ปู้นั้นเปิ้นฟังกั๋นหลายน่ะ แม่หลวงเขาก็มา ขอบคุณเนอะ ปอบุญทอง แม่บัวเย็น ปินตาอุ่น ตัวแทนพี่น้องบ้านร่องเครือกวาว นางบุญเป็ง เทพวัน บ้านร่องเครือกวาวนะ แถมหนึ่งซอง แม่กัลยา พงกู นะ บ้านร่องเครือกวาว ตำบลกาน้ำกาไฟ วัดดอยน้อย แม่กัลยา พงกู บ้านร่องเครือกวาว ก็ทำบุญตานเจ้ากรรมนายเวรตวย กับตุ เปิ้นกัณฑ์เตศน์ตุ๊ลุงละหนึ่งซอง จบ มีละศรัทธา ขอบคุณเนอะ ตี้เปิ้นได้มาร่วมกิ๋นร่วมตานทำบุญด้วยกั๋น เอาปอนด้วยกั๋นเนอะ เอาปอนตวยปู่หลวงอินคำตวยนะ อ้าว แม่เพ็ญหยาดน้ำเนอะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 นะ อ้าว จบไปละ ก๋านเตสน์น้ำเตสน์ธรรม ผู้ก็จะเซาะมาว่าอยู่เนอะ ธรรมนะ มีเจ้าภาพ มีเจ้าภาพ เป๋นหยังตุ๊ลุงตึงว่าหื้อฟังนะ ถ้าอ่านธรรมหื้อฟังพูกนะ มีกิจกรรมตวยนะ ขอประกาศสามงานต่อไปนี้นะ ขออนุญาตประชาสัมพันธ์ นิมนต์เชิญ แล้วก็ทุกท่านรวมทำกิจกรรมกับคลื่นสีขาวของเฮานะ งานที่หนึ่ง ในวันที่ 2 พูกนี้เนอะ วันตี้ 2 พูกนี้ก็เวลาบ่าย 2 โมงนะ เจิญโฮมทำบุญถวายไฟฟ้าโซลาร์เซลล์เนี่ย โซลาร์เซลล์ แล้วก็กับครอบครัวของป้ออุดม แม่เทียมวัน พุทธวงศ์ ตวยเน่อ เปิ้นจะไปตานเก้าตุ้น ตุ้นละ 3,500 ปะโถ แจ้งลึก แจ้งลึกนะ บุญดอยนะ โธ่ มันแจ้งวันค่ำคืนฮุ่งอะนะ ใจ๊พลังแสงอาทิตย์นะ โอ้ เปิ้นเก่ง ลูกบ่าวเปิ้นนะ เปิ้นเอาไปตั้งรอบธาตุมา บุญวิหาร บุญนั่นนะ บุญดอย ก็ขอบคุณเน่อ ป้ออุดม แม่ เจ้าของบ้านทุ่งเรดิโอนะ แล้วก็ถวายโซลาร์เซลล์ แล้วก็เตียนวัสสา เตียนวัสสารวมกับครอบครัวของพ่ออุดม แม่เทียมจันทร์ เทียมจันทร์เน่อ เทียมวันว่ะ เทียมจันทร์ พุทธวงศ์ สถานีวิทยุบ้านทุ่งเรดิโอ FM 98.50 นะฮะ พุทธศรีคีรี อาจารย์วรรณชัย ชยานันโท แล้วก็มีคณะสงฆ์จากตำบลยางคราม โดยการนำของเมตตาบารมีธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบล พร้อมกับคณะสงฆ์ทุกวัดเลยนะ แล้วก็กับเทศบาล ขอบคุณตางท่านนายกถนอม กำมะใจ นายกเทศบาลตำบลยางครามตวยเน่อ เปิ้นจะนำปาไปหลายกำพูกนะ ใผจะไปโฮมกั๋นก็ไปเน่อ ได้ยินว่าแม่หมอหล้าเขาก็จะไปนะ แล้วก็แม่ลิเขาตางบ้านฮุ่งปู้นนะ แม่แก้วเขาก็จะไปอะ ก็ปากั๋นไปเน่อ พูกตุ๊ลุงก็จะไปนะ เพราะว่ามีรถแล้ว อาจ๋ารย์พระครูเปิ้นจะมาฮับว่า โอ้ย ได้ขี่รถใหม่แล้วโมน แล้วก็งานตี้สอง ศรัทธาญาติโยมนะ วันตี้ 3 กรกฎาคม วันเฮือเน่อ โฮมกิจกรรมแห่รูปเหมิน แห่รูปเหมิน แล้วก็สมโภชรูปเหมิน พระเดชพระคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่นะ วัดบุปผาราม แล้วก็พระเดชพระคุณพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า วัดป่างิ้วเน่อ เริ่มเวลา 9 โมงเกิ่ง 9 โมง 30 เป๋นต้นไป ณ ม่อนพระเจ้าศรีสองเมืองดอยนางแก้วเน่อ อันนี้เป๋นข่าวตี้สองนะ แล้วก็ข่าวตี้สาม งานบุญตี้สาม ในวันตี้ 9 ตี้ 10 กรกฎาคมนะ งานแสดงตนเป็นพุทธมามกะของพี่น้องจาวเขาในพื้นที่ราบ พื้นที่สูง ตี้จังหวัดแม่ฮ่องสอนฮะ แล้วก็มอบพระพุทธรูป พระปฏิมากรแก่ พระแก้วมรกตนะ จำลองขนาด 7 นิ้ว จ๋ำนวน 300 ครอบครัว ศรัทธานะ พระพุทธรูปเจ้าก็มี 300 องค์เหมือนกั๋น ออกเดินทางก็เวลาในวันตี้ 9 นะ เวลา 5 โมงเป๋นต้นไป ไปนอนหนึ่งคืนนะ ใผจะไปก็ไปเน่อ อ้ายแก้วจะไปเหรอ เนาะ รถตู้อ้ายแก้วปู้นน่ะ ตี้บ้านหนองผาขาว งานตี้สี่ งานถวายเทียนพรรษาครูบาอาจ๋ารย์ตี้จัดรายก๋านทุกรูปนะ ในเครือข่ายคลื่นสีขาว ณ พื้นที่จังหวัดแพร่ ในวันตี้ 17 กรกฎาคมเน่อ เวลา 9 โมงเกิ่งเป๋นต้นไป โฮมตั๋วกั๋นตี้วัดพระธาตุช่อแฮนะ จังหวัดแพร่ เปื้อจัดสักการะปู๋จาพระธาตุช่อแฮนะ แล้วก็ทำบุญต๋ามอัธยาศัย จากนั้นก็เดินตางไปตี้วัดอินทปัญญาราม หรือว่าวัดก๊องฝาย วัดก๊องฝาย ตำบลบ้านปิน อำเภอลอง จังหวัดแพร่เน่อ ทุกๆ กิจกรรมเนี่ยก็จัดอาหารไปเองนะโลมเน่อ ห่อข้าวบ่ต้องเอาไปนักอะ บ่ต้องเอาเป๋นถ้วยเป๋นจ๊อนอะ เอาน้ำพริกตาแดงอะ แคบมันเนี่ย ลงไปกิ๋นป่า ของพุทธมันลำนะ เอายอดหมอจีมากับอะ เหมาะ น้ำพริกตาแดงนี่นะ เอาแคบมันไปด้วย ใส่ข้าวเจ้าตี้อะเนาะ ทำบุญตามอัธยาศัย แล้วก็ไม่ได้กำหนดกฎเกณฑ์ต๋ามเจตนา แล้วก็บ่หักค่าใจ๊จ่ายใดๆ ทั้งสิ้น ทั้งสินค่า เปิ้นว่าทั้งสิ้นค่ารถนะก็ค่าเดินทาง หื้อผู้ใจ๊นะ เหมากั๋นเอง จึงขอนิมนต์ครูบาอาจ๋ารย์ เดินทางต๋ามสะดวก ร่วมเดินทางก็ขอนิมนต์ร่วมโดยกิจกรรมโอกาสในครั้งนี้ โดยขอประชาสัมพันธ์ อันนี้นะ อาจ๋ารย์พระครูอภิวัฒน์เปิ้นไลน์มาหื้อตุ๊ลุงประกาศ ก็ประกาศไปเป๋นตี้เรียบร้อยเนาะ ศรัทธาเนาะ ก็ไปกิ๋นไปตานตวยกั๋นนะ โดยตานะบารมี สร้างบุญบารมีตวยกั๋น โฮมตั๋วกั๋นเนาะ โลมเนาะ โฮมตั๋วกั๋น โอ้ ตกไปละ ขาหักไปแล้วนะ แว่นต๋าตุ๊ลุงนี่ก็ มันตก โอ้ ควัดออก โอ้ มันหักเด้อ เอา ต่อไป ศรัทธา ประกาศข่าวสารงานบุญกั๋นเด้อ ก็วันตี้ 10 นี่จบไปแล้ว ยกจ้อฟ้าวังผาง 28 ก็จบไปแล้วนะ วัดป่าลาน วัดป่าลานจบไปแล้ว 2 กรกฎาก็ประกาศไปแล้วเนอะ ปะโฮเซอก็แล้วไปแล้ว นี่ทำงานแล้วเนอะ นี่ทำงานปูน ในเดือนสิงหาไปก่อนเนอะ ขอเจิญโฮมทำบุญร่วมพิธีเททองหล่อรูปเหมือนของหลวงปู่พระครูวรวุฒิคุณ หรือว่าครูบาเจ้าอิน อินโทเนอะ ขนาดองค์จริง โห ใหญ่เด้อ เนื้อทองผสมนะ รวมทำบุญกั๋น ตี้วัดทุ่งปุยเนี่ย วัดคันธาวาสทุ่งปุย หรือว่าจะทำบุญแผ่นตองต๋ามศรัทธา ก๋ำลังศรัทธาก็ได้นะ อันนี้ก็วันตี้ 27 ปู้นเนาะ 27 สิงหา ไก๋อยู่นะ ตุ๊ลุงหยิบเอามาหื้ออันหนึ่งก็เอามาไว้ประกาศด้วยเนาะ ตี้วัดทุ่งปุย ตี้วัดท่านมหา ปท 9 ท่านมหาชาญชัย ธรรมเมธีนะ แล้ววัดของท่านพระครูสุคนธ์บุญญากรนะ เจ้าคณะตำบลสันติสุข วัดคันธาวาสทุ่งปุย ประเพณีของวัดแตนคำนี่ก็วันตี้ 9 เน่อ ศรัทธาเน่อ วันตี้ 9 กรกฎา เปิ้นจะมีสรงน้ำพระธาตุ ท่านมหาว่ามีสามอย่างเน่อ มีดนตรี มีแข่งก๋องโหลง มีซอ ก็ไปกิ๋นไปตานตวยกั๋นเน่อ ปี้น้องแตนคำนี่ก็ โอ้ วัดเปิ้นงาม เกยไปฉันเพลนั่นแหละ กว้างเน่อ กว้างขวางนะ แล้วแถมงานนึ่ง ศรัทธาญาติโยมตังหลาย อันนี้กู้งูลื่นวันนี้แล้วเน่อ เปิ้นจะมีก๋านทำบุญตานกุฏิหลังใหม่ของเจ้าอาวาสตวย แล้วก็บ่าย 3 โมงก่อน ช่วงเจ๊าก็ไปสระสรงสรงน้ำพระธาตุ เตวบุตรเตวดา ปอโปรยปรายข้าวตอกดอกไม้ สรงน้ำธาตุแล้วนะ ตี้วัดกู้งูลื่น บ้านสันเจริญ ตำบลน้ำดิบ อำเภอป่าซางนะฮะ ไปนอกก็มีป้อหลวงภูมิพัฒน์ ตะกัน หรือว่าป้อหลวงปี๋หนานหยุดนะ แล้วก็เปิ้นจะมีก๋านละหลิ้นก็มีซอตวยเน่อ ก็ไปกิ๋นไปตานกั๋นเน่อ ศรัทธาเน่อ ตี้วัดกู้งูลื่น ตุ๊ลุงก็จะไป ยังมีรถเน่อ ป้อหลวงหยุด ถ้ามีรถก็เอาซาเล้งมาฮับกำ รถเครื่องก็ได้ ซาเล้งก็ได้ เป๊ะจะมาหยัง เป๊ะได้ไหมเสีย เอามาเต๊อะนะ มีรถเต๊อะ แล้วก็วันตี้ 4 กรกฎา วันตี้ 4 กรกฎานี่ก็จะไปตี้ลืมเน่อ ศรัทธาเน่อ เปิ้นจะมีงานบุญ งานบุญหยังตุ๊ เปิ้นมีงานบุญอันนี้ก่ะ เปิ้นจะฉลองก๋านตั้งเจ้าอาวาสนะ ปู๊นวัดฉางข้าวน้อยเหนือเน่อ โดยตุ๊ปี้ไพฑูรย์ ใบฎีกาไพฑูรย์ ขันติธโร เปิ้นจะมีงานฉลองตราตั้งแล้วก็ฉลองปริญญาบัตร ปริญญาโทตวยนะ ปริญญาตรีกั๋นเนาะ เปิ้นก็จะมีวันตี้ 4 เน่อ ศรัทธาเน่อ 4 กรกฎานะ วันตี้ 3 นี่ก็เปิ้นฮ้างเปิ้นด่า วันตี้ 4 ก็เป๋นวันแต๊เปิ้นละนะ ฉางข้าวน้อยเหนือนี่ก็ โอ้ย ตุ๊ปี้ทูลนี่เปิ้นมีลูกศิษย์ลูกหาพระเณรนักนะ แล้วก็เปิ้นก็ค่อมวอดในวงการ เอาเปิ้นมาบวชมันเลินมาสี่เตื้อ เตื้อนี้มันเลินหลายโด ตุ๊ปี้ว่านะ เอาแต๊ละนะ วันตี้ 4 นะ ใผจะไปฮับสังฆทานเนาะ ไปมุทิตาจิตกับตุ๊ปี้ทูล ใผจะไปฮับ โฮงตานก็ดีก็ไปได้นะ ป้าแดงเขาเน่อ ป้าแดง ป้าแดงเอาน้ำพริกกะปิไปกั๋นเนาะ ป้าแดงซ่อมรถนะ ปู๊น บ้านทาชมพูเนาะ ท่านด็อกเตอร์สองก็มาอยู่ก้า ด็อกเตอร์สองพลิกดวงมาเน่อ เปิ้นเป๋นปี้น้องกั๋นนะ เป๋นปี้น้าตุ๊ปี้ทูลนะ เปิ้นจะเอาน้ำพริกกะปิมาตวย ป้าแดงเขานี่นะ ปี้น้องบ้านเก่าก็ดี ทาชมพูก็ดีมาเน่อ มากิ๋นมาตานกั๋น เอาโฮงตาน โอ้ เปิ้นจะเมือกั๋นหลายหน่อยเนาะ นะ ตุ๊ลุงก็กะว่าจะไปนอนนะ ตุ๊ปี้ทูลว่ามันเป๋นก๋านยุ่งยาก ตุ๊ลุง มาเมื่อเจ๊าเอานะ ตุ๊ลุงไปเมื่อเจ๊าเอาเน่อ ตาไลก็ปะกั๋นเน่อ ปี้น้องปงชัยตาไลนะ แม่ต่อมเขาก้านี่ ป้อหนานสอนเขาตางปู๊นน่ะ ตางป่าซางน้อยก้านี่ มาเน่อ แม่ดี แม่ดีก็ฮู้อยู่ก้า แม่ดี มากิ๋นมาตานตวยกั๋นเน่อ ตี้วัดฉางข้าวน้อยเหนือ งานสมโภช หรือว่างานฉลองก๋านตั้งเจ้าอาวาสนะ เลินมาสี่เตื้อละ เตื้อนี้มันเลินละนะ ฉลองปริญญาตรีโดยตุ๊ปี้ทูลเน่อ มีซอของแม่ครูบัวชุม อินถาตวยนะ อันนี้เป๋นซอบุญผามเน่อ วันนั้นนี่มันชุดใหญ่ก้า ตี้อันวัดพระธาตุดอยหล่อนี่ ปะโต้เปิ้นปิดละครไห้กั๋นนี่บ่โต้ ไห้กั๋นตึงลุ่มตึงบนอ่ะ ผู้ตี้ชมก็ไห้นะ ก็เจิญเน่อ ไปโฮมมุทิตาตี้วัดฉางข้าวน้อย ตุ๊ลุงก็จะไป วันตี้ 4 ก็ขอเจิญเน่อ 4 ค่ำนี่ก็มีงานทำบุญฉลองอายุวัฒนมงคลครบอายุ 74 ปี 54 พรรษา ของเมตตาบารมีธรรม ท่านพระครูกัลยาณธรรมนิวิทย์ หรือว่าหลวงพ่อครูบาเสาคำถาวโรเนาะ เจ้าคณะตำบลศรีเตี้ย วัดหลวงศรีเตี้ย เปิ้นจะมีการทำบุญครบอายุวันที่ 4 เหมือนกันเนาะ 4 กรกฎานะ ศรัทธาญาติโยมก็ไปรวมบุญกันเด้อ ไปรวมมุทิตาจิต ไผจะเป็นเจ้าภาพสังฆทานชุดละ 2,000 บาท แล้วก็จะเป็นเจ้าภาพกองทุนการศึกษาของพระเณรทุนละ 1,500 บาทนะ ไปฮับโฮงตานก็ดี ติดต่อได้เนอะนะ ไปรวมมุทิตาจิตนะ กับท่านพระครูบาด้วยนะ เวลา 9 โมง 39 นั้นก็เจริญพระพุทธมนต์สืบชะตาหลวงแบบล้านนาเนอะ ที่วัดหลวงศรีเตี้ยในวันที่ 4 เนอะโยมเนอะนะ วันที่ อันนี้ประกาศไปแล้วเนาะ 17 กรกฎา ที่ อ๋อ อันนี้ประกาศไปแล้ว แล้วก็วันที่พุทธศรีคีรีก็คือวันที่ 2 พุกนะ ไปเนอะ วันที่ 2 พุกนะ ที่วัดพุทธศรีคีรีนะ สำหรับวันที่ 6 กรกฎานะ 6 กรกฎาก็เจิญโฮมทำบุญสรงน้ำประจำปี วัดเมืองกลางเนอะ วัดเมืองกลางก็มีมหรสพสมโภช มีซอจันทิพย์ ปราณีจอมตอง จันทิพย์จอมตองปราณี แล้วก็มีดนตรีโดยแขงบอกไฟดอกด้วย นี่ ที่วัดเมืองกลางเนี่ย เข้าไปทางตาดหมื่นนี่นะ ปอบุญมีฝากประกาศมาเนอะ ปอบุญมีที่อันเปิ้นจังโทรมาน่ะนะ ขอบคุณเนอะ แล้วก็งานต่อไป ทุกวันที่ 23 นะโยมเนอะ วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ โดยเมตตาบารมีธรรมหลวงปอท่านพระครูโชติสุวรรณสอนนะ พี่หนานเจริญเขา พี่หนานหนงเขาก็ดีนะ เปิ้นก็จะมีการทำบุญทักษิณานุปทานอุทิศถวายแก่ครูบาเจ้าอินตา กตปุญโญ หลวงปู่พระครูพิพิธธรรมาภิรักษ์เนอะ เวลาก็เมื่อค่ำยามคืนก็จะมีสวดมีเตสน์นี่นะ วันที่ 23 ทุกวันที่ 23 นะ ก็ขอเจิญได้เนอะ ศรัทธาเนอะ เอางานต่อไป ศรัทธา อันนี้ก็วัดกู่งูลืนนะ นี่ใบนิมนต์เปิ้นมาเนี่ยนะ ใบนิมนต์เปิ้นมาเนี่ย ตุ๊ลุงประกาศไปแล้ว แล้วก็คณะศรัทธาเนอะ ในศูนย์ โดยศูนย์บริการคนพิการตำบล เทศบาลตำบลหนองล่องเนี่ย เปิ้นดำเนินมา มีกิจกรรมเนอะ สะพานบุญเยี่ยมบ้านเยี่ยมใจ ห่วงใยพี่น้องพิการตำบลหนองล่องเนี่ย เปิ้นพิการเนี่ยก็เปิ้นอินยูเปิ้น โดยมีวัตถุประสงค์ที่จะทำหื้อสงเคราะห์และก็พัฒนาคุณภาพชีวิตคนพิการ หื้อฟื้นฟูนะ ในพื้นที่ตำบลหนองล่องนะ ก็คือเฮาจะบ่ละบ่ลืมเนาะ ก็จะไว้เข้าสู่ท่านประชาชนที่เปิ้นพิการนะ อันนั้นไผจะหายจะหอมนะ จะปิ้นข้าวสารอาหารแห้งนมกะลิมาม่ายำยำไวไวกู้สิ่งกู้อย่างที่กินได้นะ แล้วก็โดยเฉพาะก็ปัจจัยนะ แก้วสารพัดนึกก็เอาไปหอมกันเด้อ เปิ้นก็จะไปบริจาคให้กับพี่น้องศรัทธาที่โดยความห่วงใยจากคนพิการเด้อ นางกันนิกา นางกัญจนา อินทรเสนาเด้อ ประธานศูนย์คนพิการตำบลหนองล่อง กันต่อไปนะ นำฝากประกาศมาโดยท่านนายกนิกร ชายน้อยนะ สุมาเนวาลินได้ อันนี้ก็เป็นข่าวสารงานบุญต่างๆ เนอะ ศรัทธาญาติโยมทั้งหลายนะ ก็มากินมาตานกัน รวมกินรวมตานรวมทำบุญสะเก่าดำโหที่ไหนก็ดี ขอบคุณแม่ครูธัญญาจาก กศน. เนอะ ตักมาทั้งหลาย แม่ครูธนวรรณ ชัยวงศ์ด้วยเนอะ แม่ครูฟ้อน จังฟ้อน แล้วก็แม่จิรพันธ์ โมป้อ พรุ่งนี้จะไปปะกันที่พุทธศรีคีรีเนอะ โอ้ ขอบคุณนะแม่เนอะ เอารถตู้ไปสองคัน บ่ดู พี่น้องเวียงป่าเป่าจะมาสองคันรถตู้เนอะ มากันหลาย เวียงป่าเป่าก็มานัก แต่ป่าจันก็จะมาเนอะ ตุ๊ปีปลัดเขาก็จะมานะ ตังปีนั้นเพชรเขาก็มานะ จันแสงเลี่ยม อันนี้ก็คือหนองเขียดหนึ่งเนอะ อันนี้นะ ท่านกำนัน แม่สมผัส ขอบคุณนะ แม่แดงอำพร จากเต็นท์ดอกไม้จอมตอง แล้วก็มีคุณพี่ยุพิน หอมมาลา พี่น้อยนะ จากแม่หยวกในกลางเวียงเจียงใหม่นะ ศาลากลางเนอะ ท่านเจ้าอธิการวิชา สุจินโน เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาลเนอะ อันเป็นลูกศิษย์กุฏิของครูบาเจ้าจร จันทรังสี เอิ้นไปตังปอครูสุทัศน์ กันทวังค์ด้วยเนอะ มัคคนายกของวัดป่าตาลบ้านแซม เอิ้นไปตังไอ้พงษ์บ้านแซมด้วยเนอะ คนยองเหมือนกัน ไอ้บรรจง กันทวงศ์ กราบไหว้สาตุ๊ลุงครับ ฟังอยู่เน่อ สาธุ สาธุครับผม อันนี้ตั๋วแทนปี้น้องน้ำดิบเหนือเน่อ ฟองคำ แม่ป้อ ฟองคำ แม่ป้อ อันนี้ก็ฟังอยู่ แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบานเนาะ นงเยาว์ก็ฟังตุ๊ลุงอยู่เนาะ แม่ครูก็ฟังอยู่ วันนี้ก็มีบุญแถมวันนึ่ง ได้หายใจ๋นะ มีลมหายใจ๋อยู่ แม่ครูเปิ้นว่านะ แล้วก็มี นี่มันแป๋นะลุงเนาะ มันแป๋ มันฝนตก อ้าว แล้วก็ไหว้สาเจ้าตุ๊ลุงแหม แม่หลวงสุมา ลังกาพิน จากป่าห่า ตำบลเหมืองจี้เนาะ โอ้ อันตางแม่ครูลาวัลย์เขาก็ฟังอยู่จ้า ตางเหมืองจี้หลวงเนี่ย แล้วก็แม่หลวงสายฝน จันทร์กุณนะเนาะ มาท่ามกลางสายฝนเนี่ย ฝนตกปรอยๆ นะแม่หลวงเนาะ ปี้น้องหล่ายปิงนะฮะ หนองผาขาว คุณแม่กันดา ศรีเนตร ฟังจาก กราบนมัสการจ้าตุ๊ลุง ตอนนี้กรุงเทพไม่ค่อยได้ยิน เปิ้นไปกรุงเทพฯ กั๋นเนาะ เปิ้นไปกรุงเทพฯ เนาะ แม่พันธวรรณะ อันนี้ป่าไม้แดง ฟังตุ๊ลุงอยู่นะ หื้อก๋ำลังใจ๋นะเจ้านะ แม่ทองคำ พรหมมินทร์นะ เดี๋ยว แหมหน่อย แหมหน่อย ไปฟังเต๊อะ เดี๋ยวใจ๋เย็นๆ นะ วันลาตวยเนาะ และกลุ่มเทพารักษ์เนาะ อันกลุ่มวิทยุนะ สมัครเล่น โดยมีปี้น้องเปื้อนพ้องน้องปี้นะ มีหนองล่อง 1 หนองเขียด 1 นะ เก่งบ้านโป่ง เก่งแพะโป่ง เก่งอันปู๊น บ้านโฮ่ง แล้วก็ทุ่งโป่ง 1 ตวยนะ แม่สีดา คนงาม อันนี้เปิ้นอยู่เวียงป่าเป้า กฤษกร แสงเงินชัย จากทุ่งโป่ง ทุ่งโป่ง 1 อันนี้ตุ๊ปี้โอมนี่เปิ้นเป๋นพระ ผอ. สว. นะ เปิ้นดูแลพระสงฆ์ผู้เฒ่าผู้อาพาธแน่ อย่างตุ๊ลุงเขาอย่างกั๋นเนาะ ฟ้าประทานนี่ ฟ้าประทาน เพื่อความสุขของสนุกสนานของท่านอาจารย์เนี่ย วัดเหล่ามณฑา 65 ตวยเน่อ เหล่ามณฑา 65 เดี๋ยวก่อน เดี๋ยวก่อน แม่ศรีธร แม่ศรีธรจากไชยปราการนะ ฝนตกก่อ ยายมาตวยเน่อ ยายมาตวย จบ ศรัทธาญาติโยม ขอโต้ษตวยเน่อ ศรัทธาตี้เปิ้นโทรมา เจ้าตุ๊ลุงกดวาง พออ่านอันนี้แล้ว จบแล้ว โทรมาเลย ตอนนี้เปลี่ยนบรรยากาศนะลุงเน่อ เปลี่ยนบรรยากาศ ตุ๊ลุงก็จะเปิดสายนะ โทรกั๋นเข้ามาหื้อก๋ำลังใจ๋ ตางใดฝนตกพ่องอี้กั๋นเนาะ ตางใดฝนตก ตางตุ๊ลุงนี่ฝนตกสิเน่อ แต่ว่าหนักก็บ่หนักนะ ฝนตกขี้คร้านว่าอย่างอี้นะ ขี้คร้าน ลุงหอลุงเฮือนหลับดีเน่อ อี้นะ หลับดีแต๊ๆ ฉะนั้นก็วันนี้ก็เป๋นวันฝนเนี่ยกะ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงยอง ยายน้อยกาดนัดเจ้า ยายใค่ขอหื้อต้านเอาธรรมกำพร้างัวตองเนาะ เอาเรื่องที่เล่าหื้อฟังนะเจ้าเนาะ เอาฟังอยู่บ้านนะ เอาเป๋นแล้วนะเจ้าเนาะ เอาเป๋นเรื่องไปเลยนะเจ้า ตี้เรื่องใหม่คือเฒ่าตี้ว่าเปิ้นได้ไปวัดไปวาได้ฟังนะเจ้า โหมดศีลจบไปแล้วเจ้า ต่อไปนี้เป๋นโหมดสมาธินะเจ้า สมาธิปัญญามาจากศีล หล่อคนที่มีจิตหนอก็เข้าศีล เป๋นวางผ่อนคลายสบายดี จิตบ่มีเครื่องข้องต้องปาน สมาธิก็วางใจ๋หื้อผ่อนคลาย เลิกหมั้นหมายเยื่อใยในจังหัน ประพฤติก๋ายวาจ๋าอยู่ในมรรค ก็ได้หลักใจ๋ดีคืองาม สมาธิคือวางใจ๋หื้อสบาย เมื่อไหวก๋ายวาจ๋าศึกษาฮู้ มีสติก๋ำหนดฮู้ก็สู ฮู้แจ้งอนัตตา ปฏิบัติสมาธิภาวนา ศาลาดับทุกข์ทุกสมัย สงบละจังหักพักจิตใจ๋ จะเป็นไทยในจิตวุ่นวายเจ้า กำยองวันละกำนะเจ้า กำว่าสัพเพเหระนะเจ้า ภาษาไทยแปลว่าต่างๆ นานานะเจ้า ไหว้สาเจ้า เจริญปอน สัพเพเหระ ต่างๆ นานาเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ ปี้น้องไชยปราการ หนองโมกะ แม่ศรีธรนะ เจ้า ชัดเจนดีเหรอ วิทยุบ่ดัง โอ้ นั่น มันฝนตกเนาะ เกี่ยวกับอินเทอร์เน็ตกั๋น มันไปก่อ มันฝนตกก็ มันก็มีผลนะ ดังมาจันเดียวแล้วดับไปเนี่ย นั่น เสียดายเนาะ เป๋นหยัง เป๋นหยัง แม่นน่ะ แม่นน่ะ หนองบัว วันนี้ฝนตกเหมือนกั๋นเนาะ ตอนนี้ก็ฝนหนาเม็ดมาดีๆ เฮ้ย ตกมาจากฝนอะ ตกอะ อันมันตกบ่หลายนะ มันตกสิๆ เนี่ย ฝนตกสิ เจ้า ตกเช่นเดียวกั๋นนะเจ้า ถ้าได้โตมาพายุเข้า เดียวกั๋นนะ พายุเข้า เจ้า ตางเฟซนี่มันก็ชัดเจนดีนะลุง โอ้ เฟซนี่แน่นอนแล้วเนาะ เจ้า ขอบคุณ ไหว้สาเจ้า สาธุ แม่ศรีทร หนองบัว ไชยปราการเนาะ เอา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เจ้า แม่สมผัสอ่ะ เจ้า แม่สมผัส แม่ย้อยสันทราย มาแล้วเนาะ ฝนตกก่อเจ้าลุงนะ ฝน โอ้ ฝนตกสินะ ตกอ่ะ ตก มันตก ยังเจ้า ฝน อ๋อ ตอนนี้ก่ำลังตก หนาเม็ดมาติ๊กๆ อ่ะ เห็นดูเปิ้นมีงานกลางแจ้งเนาะ ขอบคุณแม่สมผัสเน่อ โอ้ สาธุ เจ้า ตะคืนแล้ว ตะคืนวานเนาะ ตุ๊อุ้ยก็โทรมาเนาะ โอ้ เขาบ่สบายกาเนาะ เปิ้นก่ำลังฮู้กา สบายแล้วตุ๊อุ้ยเนาะ หลวงพ่อบุญปัน ปุญญธัมโม วัดแม่โป่ง เปิ้นก็ด้วยความเป๋นห่วงตุ๊ลูกตุ๊หลานว่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า ไชยปราการ โอ้ แท็กกั๋นมาเนี่ย ฟังตางใดเนี่ย เจ้า อัน แม่ ตุ๊ลุง พระบาทอุดมดับก่อน 4 โมงแล้วเจ้า โอ้ นั่น ตี้โทรมานี่ โทรจากเฟซเจ้า อ๋อ ตางเฟซได้ยินอยู่เนาะ ฟังตุ๊ลุงอยู่ เจ้า เจ้า อ๋อ ฟังได้เจ้า แต่วิทยุดับก่อน 4 โมงแล้วเจ้า เป๋นหยังตุ๊ มันเก้าอี้กะ กับฝนตกอี้กะเนาะ อาจจะไฟดับกั๋นเน็ต ไฟบ้านตุ๊ลุงดับเลยกะ ว่าดับกำแลง ว่าดับกำก็ต้องหมิ่นเหม่ขนาดนั้น เพียง 3 นาทีเนี่ย ไฟมาเลยอะ บ่าย 3 เจ้า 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 ชัดเจนอยู่เจ้าตุ๊ลุง ขอบคุณเน่อ แม่สาวรักษ์เน่อ เจ้า เจ้า ไหว้สาเจ้า ไชยปราการ โอ้ ขอบคุณ เป๋นว่าพระบาทอุดมมันก็มีปัญหาเหมือนกั๋นนะ กับเน็ตเนี่ยนะ ฝนตกเนี่ยนะ เจริญปอน เจริญปอน ติดแล้วไหม นมัสการครับ อ๋อ โอ้ โอ้ ป้อหนาน อันนี้ป้อหนาน แพะโป่ง ป้อหนานอ้าย ป้อหนานอ้าย ฝนตกซี้ๆ เหมือนกั๋นแต๊ ฝนตกเหมือนกั๋นน่ะ ตกซี้ๆ เนี่ย มันตกหลายอะ เหมือนเดียวกั๋นเนี่ยกั๋นเนาะ บ่หลายแต๊ มันจุ่มเนี่ยนะ มันตกมาแต่วานมาละ บ้านโฮ่ง วันนี้ไปทางใด ฮะ ไปทางใดวะวันนี้ วันนี้ก็อยู่บ้านเนี่ยครับ วันนั้นผมไปป่าซางงามอะ ตุ๊ บ่ไปได้ มันเถิงกั๋นหรอ เถิงกั๋นแล้ว เปิ้นจัดภายในเหรอ อ๋อ เปิ้นจัดภายใน ไปกั๋น คนเดียวมันมีเกม มีซอ เพราะว่าปี๋นี้มันโรคมี เปิ้นบ่เนี่ยกั๋น ตุ๊ลุงก็มาตี้วัดป่าลานนี่กะ วันตี้ 18 ตรงกั๋น ขอบคุณป้อหนานเน่อ วันนั้นอ้าย นมัสการ นมัสการ สบายดีแล้วเนาะ ปกติ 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 100 เปอร์เซ็นต์เนาะ 100 เปอร์เซ็นต์ โอ้ ช่วยวัดมาหลายวัดแล้วเนาะ ดีมาก ดีมาก วันนั้นอ้าย เปิ้นเป๋นจ๋ารย์เลยนี่นะ วันนั้นอ้าย แพะโป่งปู๊น เดิมเปิ้นก็ เก๊าเดิมอยู่หนองผ้าขาวนี่กะนะ เจริญปอน ไหว้สาเจ้า แม่จันติ๊บ แม่จันติ๊บมาแล้ว แม่จันติ๊บ ฝนตกแต่ว่าวันค่ำเจ้า แต๊กะ เขตกาลาม เขตกาลาม ฝากนมัสการหลวงป้อพระครูด้วยเน่อ สันติเจติยากร เจ้าวัดวัดเกตการาม ไหว้สาบารมีธรรมหลวงป้อเน่อ เจ้า หลวงป้อก็ฟังกู้ตุ๊นกู้องค์ เปิ้นว่านะ ฟังรายการ บ่ได้ไปเตียน อันดอยนางแก้วเจ้า วันตี้ 3 กะ วันตี้ 2 ก็ ครูบาแดงกับต้านมหาเปิ้นไปนอนปู๊นละ ต้านมหาสมศักดิ์ เจ้า ฝายหินเปิ้นก็จะไป ตุ๊ลุงเขาก็จะตี๋ตั๋วโลดแล้วเนาะ ต้านพระครูอภิวัฒน์ว่าตุ๊ลุงเกียมไว้เลยเนี่ย ผ้าปกตุ๊ลุงนาไอ้น่ะ เฮาไปพุทธศิกิรีแล้วก็ไปตี๋ตั๋วโลดไปเลย ไปนอนปู๊นกะ ดอยนางแก้วเนาะ เจ้า ขอบคุณแม่จัน ได้ไปเปิ้นหลวงปู่แหวนนะเจ้า ขอบคุณแม่จันติ๊บหลายๆ เน่อ เจ้า ไหว้สาเจ้า แม่จันติ๊บเปิ้นก็เกยเอาโฮงตานไปก่อนนะ โฮงตานไปตี้เกต ปู๊นน่ะ ไปดอยนางแก้ว หลวงพ่อเปิ้นก็เอาไป เจริญปอนโยม นมัสการนะ โอ้ ป้อเสี่ยว ป้อเสี่ยวใจ้อะ โอ้ เจริญปอน เจริญปอน ป้อเสี่ยว ป้อเสี่ยวใช้ เหล็กกันทา โอ้ เปิ้นฟังก็ดีใจ๋แล้ว ป้อเสี่ยว โอ้ ดีก่ะ ดีก่ะ เหล็กกันทา โอ้ ขอบคุณป้อเสี่ยว โอ้ ครับ ยินดีป้อเสี่ยวหลายๆ เน่อ ครับ เป๋นก๋ำลังใจ๋ป้อเสี่ยวโตย สาธุ สาธุ ป้อเสี่ยวไส้เหล็กกันทาน เปิ้นอยู่ดงนิมิตน้ำดิบน้อยนะ เอา เปิ้นก็ฟังตลอด ชุมาเดี๋ยวเปิ้นก็บ่ใค่เดินเหินไปไหนได้นะ เปิ้นก็ฟัง อันนี้เอาเป๋นก๋ำลังใจ๋ เอาเป๋นก๋ำลังใจ๋ป้อเสี่ยวเด้อเนอะ ป้อเสี่ยวไส้เหล็กกันทา เจริญปอน ไหว้สาครับ นี่น้องกบอ่ะ เฮ้ย ป้อถนัด ครับ ป้อถนัด ครับ เออ ป้อถนัด ครับผม เออ ป้อถนัด วันนี้แล่นหน้าไมค์ได้ ครับผม โอ้ วันนี้โชคดีครับผม เป็นกำลังใจให้ลุงนะครับ โอ้ ขอบคุณป้อถนัดหลายๆ เนอะ ครับผม ไหว้สาครับ ป้อ ถนัด นี่โขงเป๊าหมู่ 4 เนาะนี่นะ โอ้ โขงเป๊าก็หลายเนี่ย เปิ้นฟังนะ แม่บัวคลี่เขานะ แม่เหลียวเขา น้องตายเขา แม่นนท์ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร วันนี้ก็มีบุญแหมวันนั้นเด้อ ตื่นขึ้นมา ก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงเด้อเจ้า โอ้ เปิ้นฟังกั๋นนักกั๋นหลายเด้อตุ๊ลุง แม่นน่ะ แม่นน่ะ เจ้า ฟังชัดเจนเนาะ เจ้า กราบไหว้สาเด้อ สาธุ สาธุเจ้า เอ้า กิ๋นน้ำคืนป้อมแตนน่ะ ขอบคุณนะแม่เนอะ แม่สุแก้ว เอ้า เข้ามาใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุงงาม อุ้ยอินนะ เจ้า เจ้า อุ้ยอิน โอ้ย ฟังตุ๊ลุงเตเท่าแล้วเนอะเจ้า เออ ดีแล้วกะ มาลัย เอาผลเนาะ แม่สาย คือ แต่เมื่อใดเมื่อมาเนี่ยตุ๊ลุงนอนบ่ค่อยหลับน่ะ ฝนตกทุกคืนน่ะ แต่เมื่อ โอ้ ฝนตกเมื่อก่อนเนี่ย เดี๋ยวนี้ก็นอนหลับดีกะ อันนี้หลับดีหรอ ใช่ เออ หลับดีน่ะ มีกำลังใจตุ๊ลุงเด้อ โอ้ รักษาสุขภาพเด้อ ขอบคุณ เก้าก็แดด เก้าฝนตกเด้อเจ้า สาธุ สาธุ อุ้ยอิน อุ้ยอิน แม่สาบสะเมิง 80 ปลายแล้วเนอะ อุ้ยอินนะ เปิ้นก็เป๋นตั๋วแทนปี้น้องเสือสะเมิงนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ศรีอ่ะ เจ้า แม่จันทร์ศรีจากตุ้นผึ้ง ฟังอยู่เจ้าเนอะ ปัญโญเนาะ ตุ๊ลุงฝนตกก่อเจ้า ตกซิๆ เหมือนกั๋นเนอะ เดี๋ยวนี้มันย่างเดี๋ยวเนาะ โอ้ ฝนตกขนาดตุ๊ลุง เออ ดีกะ ฝนตก ตอนนั้นได้อู้กั๋นดีแต๊ตุ๊ลุงก้า แล้วจะไปหากั๋น หาโอกาสไปหาอยู่เนอะ มันจะไปหลายวัดเนาะ จะไปหลายวัดอ่ะกะ เป๋นหยังปอสมควร ก็ดีแล้ว เจ้า ขอบคุณแม่ศรีเนอะ เจ้า ไหว้สาเจ้า แม่ศรีปัญโญ เปิ้นปี้น้องกั๋นตึงอาจารย์เกษมปัญโญเนี่ย เจริญปอน ไหว้สาลุง ป้อบุญมีมาแล้ว ครับผม ขอบคุณมากที่ประกาศนะ นานแล้ว เออ บ่เป๋นหยังก่อ เออ เมืองกลาง เมืองกลาง แต่มีงาน ครับ เสียดายมีแข่งกลองหลวงเนาะ ครับ ก็ดีละ มีดนตรี มีแข่งบอกไฟ มีซอก็ดีละเนาะ มีซอ ครับ โอ้ ดีละ มีตัวสืบชะตา เออ สืบหัวราชชะตา เออ ได้กะสืบหัวราชชะตา หลวงพ่อเพชร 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 ครับ หลวงพ่อเพชรตวย ได้กะ ครับ ฝนตกลงลุงน้องโอ้ เออ เออ แต่กะ ฝนตกนะ ชัดเจนเลยลุง ขอบคุณ ชัดเจนดี ครับ สาธุ สาธุลุงเด้อ ไหว้สา ไหว้สา ป้อบุญมีเนอะ เมืองกลาง เมืองกลาง ขอบคุณป้อตวย เจริญปอน เจ้าตุ๊ลุง เออ แม่พิมพ์มา เจ้า แม่พิมพ์ป่าแดด เจ้า เจ้า ป่าแดดมาแล้ว เจ้า ชัดเจนดีเด้อ ขอบคุณเด้อแม่พิมพ์เด้อ เจ้า ฝนตกก็ ตกซิๆ เหมือนกั๋นเดี๋ยวนะ เออ เหมือนเดียวกั๋นนะ เจ้า สาธุ สาธุ นี่ว่าเมืองฝางเนี่ยบ่ดีเนอะ เมืองฝางเนี่ยมันได้ยิน อันไฟตั้งฟังแต่เน็ตก็ดีอะนะ มันฝนตกก็เอ๊ะนะ มันก็ทำใจ๋อะนะ แต่ก็เน็ตพองไฟดับพอง เจริญปอน กราบนมัสการเจ้า ศรีโพธาราม แม่สุแก้ว เจ้า เจ้า ฟังอยู่เนอะเจ้า ฝนตกเหรอเจ้า ตกอยู่เหมือนกั๋นเนอะ ตกอยู่ เจ้า บ้านนี้ก็ฝนตกทั้งหมดทั้งคืนเลยเจ้า นี่มันตกเจ้านะ ตุ๊ลุงลุกมายังตก ตกดีเลยนะ ตุ๊ลุงลุกมาตี 1 ไป ก็พอดีอยู่ เจ้า เนาะ เป๋นฝนเป๋นลมแม่ก้ายเนาะ ขอบคุณแม่เนอะ เจ้า แม่สุแก้ว ศรีโพธารามเนอะ สารภี เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จัน แม่จันมาแล้ว ตำปูนฝนตกอ่ะ โอ้ เดียวกั๋น เอ้ย ตกซื่อๆ นะ ก่อน คืนวันนี้ สิ วันนี้บะบะเลย โอ้ ดีก่ะ ดีก่ะ อันนี้มันตกเจ๊าเลยนะ เพราะว่าตุ๊ลุงวัดแต่ก่อนก็เตียวมาก่อนขาวหมากกากเนี่ย ตีสไตล์ มันตกว่ามันเจ๊านี่นะ ลงมาเนี่ย ตี 2 ตี 3 เนี่ยลงมานัก ประมาณนั้นน่ะ ตุ๊ลุงเตียวมาตี 1 อะ เตียวมาตี้ห้องส่งอะ นั่นตกดีแต่เนาะ วันที่ 2 นี่ลุง สองดอย อะ ไปดอยนางแก้ว อาจ๋ารย์เปิ้นบอกว่า ตุ๊ลุงเกียมผ้าปกไว้แล้วเน่อ จะไปตี้ตั๋วลวดแล้วนะ เอามุ้งใหม่ไปตวยเลยเนี่ย แล้วอันแม่จันไปเหรอ ไปเติม ไปเติม อ๋อ เป็นโอกาสหน้าเนาะ จ้า มันติดขัดอะไรหม่อน อ๋อ แต่แม่นน่ะ แม่นน่ะ แต่กะ แต่ ลูกเขยคุณแป้โหลดดอยนางแก้วเลยนะ อันไหนเปิ้นบอกไว้ว่าน่ะ อันนี้ดูต่างละ ดูต่างลุยละ ดูต่างลุยอะ ปะโธ่ ตั้งแต่ขี่รถใหม่เปิ้นก็เนี่ย เปิ้นจวนสองเตื้อ เปิ้นจวนสองเตื้อแล้วก็ติดงานถึงสองเตื้อ กันนี่มันผิดอะ มันผูกนะ มันติด 2 นี่ มันติดเลย ได้ขี่แล้ว นั่นกะ ชัดเจนนี่เน่อตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เน่อ เจ้า สาธุ สาธุ เวียงตากานเน่อ เวียงตากาน โอ้ เวลาตุ๊ลุงมีหลายอยู่เน่อ ตางดอยสะเก็ดว่าจะได้ หลานยายพลอยดอยสะเก็ดเขาเหรอ ว่าแม่แก้ว ยกมือ 10 นิ้วกราบนมัสการท่านพระคุณเจ้าชัยวัฒน์ นาคเสโน หรือปี้อ้ายเฮา ลื่อหลงมาแล้ว เสียงอย่างโฆษกหนังขยะได้ อ้ายลื่อหลง ฝนตก ตกอะ ตก มื้อบ่ายสอง ตี 2 ปลาย ก็มื้อตุ๊ปี้เปิดเพลงนั่นเนาะ อ๋อ ประมาณนั้นน่ะ ประมาณนั้นน่ะ ครับ มันบั่น มันบ้าบ้า มันสิ สิ ฝน ตกสินะ มันก็ฝนตกรับดีอะ มันฝนตกสัก 2-3 วันนี่ มันมีเห็ดตาควายออกเข้ามา ระบาดแล้วเนาะ เห็ดตาควายระบาดเข้ามา เสียท่ามันปี๋นี้มันได้กิ๋นเห็ดถอบดีนะก็ได้ ผมบ่ได้กิ๋น ผมก็บ่ได้ มันบ่ออกเลยเหรอ ออกก็ได้กิ๋น เหมือนเข้าไปเซาะได้ในสักจอกนี่ ลิตรก็ยังบ่ได้ บ่ได้กิ๋นสักกำอะ จะได้มันเพาะได้เนาะ เห็ดถอบเนี่ยนะ มันเพาะได้ เห็ดหลุม เห็ดหยัง เห็ดตาควาย เห็ดหลุมนี่ออกลำๆ เดี๋ยวนี้นะ แน่นอนอะ แน่นอน เห็ดมงกง เห็ดตาควาย มันก็ลำนะ กิ๋นแล้วก็ลำดี มันกลืนหม้อดีเนาะ ลื่นหม้อมัน ลื่นหม้อมันนี่กะ เห็ดลำหล่อ หน่อลำหล่อ ก่อนฝนตก สิ นี่ว่าคนเฒ่าเปิ้นก็หลับกั๋นแน่ อย่างเฮาเนี่ย มันก็ถึงเวลา มันก็ตื่นนะเนาะ ตุ๊ปี้เนาะ สายแน่นนะ ผมมาอย่างหาฝนนั่นแหละ สายแน่นเนี่ย นึกว่าผมก็ว่า วันนี้นะมีคนโทรนักก็หลับดีก้าได้เนาะ เป๋นว่าอย่าง เหมือนกั๋นหมด เหมือนเดิมด่ะ เหมือนเดิม เอ้า วันพญาวัน ปี๋หน้านี่ไปอัน ข้อยไปขอมหานิยมสักหน่อยแล้วไปนี่สักหน่อยเนาะ ได้ก่ะ ได้ก่ะ มาเนาะ สาวปัน มีสีถึง เด้อ ตุ๊ปี้เน่อ ขอบคุณเน่อ ปี้อ้ายเน่อ ฟังอยู่ครับ สาธุ กราบไหว้สาครับ ปี้อ้ายลื่อหลงเน่อ นี่ปี้อ้ายไตโหเนาะ ตั๋วแทนปี้น้องปู้นนะ บ้านธิปู้นนะนี่ ตางอันลื่อหลงก็ดี แล้วก็ไอ้เวียงอะ เวียงยองอะ เวียงยอง โทรมากะ เวียงยอง แม่สุภาลักษณ์เขาน่ะ บ้านธิ บ้านธินะ แสนพระเจ้าแดง เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง จากเวียงป่าเป้าเจ้า แม่ชีกันทนีอะ เจ้า ใช่แล้วเจ้า โอ้ ฟังตั้งเจ๊ามาแล้วเจ้า ชีกันทนีเนาะ เจ้า ก๋ำลังใจ๋นะเจ้า สาธุ ขอบคุณหลายๆ เน่อ บุญฮักษาเน่อ เจ้า สาธุ สาธุ โอ้ ตังใก้ตังไก๋มีมาหมด ขอคุณก็ฟังกั๋นนักกั๋นหลายเน่อ ศรัทธาเน่อ ตี้บ่ได้ฮับก็ขอพยายามเน่อ จะไปน้อยใจ๋ ยายพรมาละ ยายพร เจริญปอน ยายพรร้องวัวแดงเนาะ ฟังเจ๊าแล้วบ่ ฟังเจ๊าแล้วเนาะ โอ้ ฟังอยู่นี่ เจ้า ฟังไปก็หลับไปเฮ้ย ตวยเนาะ ไปปิ้นสังก็ทำก่อมหลับ ฝนตกนี่หลับดีแต๊ก่ะ ตุ๊ลุงกว่านี่ ก็นาฬิกาปลุกอะ ตี 1 กับ 1 นาทีอะ ยังว่าปิดแล้วก็หลับต่อว่ะ ก็เดี๋ยวปลุกแล้วอะ ปลุกต่อไป 7 นาที ปลุกโตดีดพึดอะ รายการเฮาวันนี้เนี่ย ดีดพืชกับโปรเตียวมาแล้ว เดี๋ยวมาโทรเจ้าอีกเหรอ ดีแล้ว ดีแล้ว ยินดียายพรหนักๆ เด้อ อันนอนประสานหรือยัง ดีกะ ดีกะ โอ้ เปิ้นไปนอนป่าตาลบ่ลูก ดีแล้ว ดีแล้ว นอนกับลูกกับหลานเด้อ เจ้า ไปเปิดดังอะ จะไปเปิดดังเขาเจ้น จะไปเปิดดังเขาเจ้น ลูกหลานจะตื่น เจริญปอน กราบนมัสการ โอ้ ไหว้สา ไหว้สา สายบุญมาละ หลวงพ่อมานิด แต่ว่าติดที่ไหนถึงได้เอาเทปมาออกอ่ะ แต่ว่านี่เดินทางคืนหุงเนาะ มาถึงก็อันมันเพลียเนาะ เลยเอาเทปใส่ ไปลุกกรุงเทพฯ มานะกะ ไปกรุงเทพฯ ว่า โอ้ ซื้อหยังมาฝากของนี่ก็ได้แต่ มีหยังอ่ะ มีหยังอ่ะ พอเปิ้นเลขหมดอ่ะ กลุ่มกระโดดเก่า เดินทางไกลเนาะ ครับ ไปเปิ้น งานเปิ้น งานเปิ้น ไปสวดมนต์เปิ้นเหรอ งานตรง ก็ดีแล้วล่ะเนี่ย อาจารย์พระครูสังฆรักษ์สมบัติ อภิรัมมณีโย วัดเหล่ายาวไต่นะ เปิ้นโยมเปิ้นวันเกิดโยมมันก็ไปสวดมนต์ อ๋อ เปิ้นปาไปเลี้ยงอาหาร โอ้โห อีกุ้งตัวจะใหญ่แหละ ผมฟังไปก็โห ตอนแรกก็ว่าลุงบ่ลั่งลุงผีเสียใกล้เนาะ เดี๋ยวอาจารย์สมเพชรโทรมาอย่า เทศบ่อยากตุลุงว่ะ โทรมาเอา นี่ตุลุงยองไม่เอามาออก มาโอ้เรื่องที่เก่าเลยล่ะ เทศ เทศวันศุกร์น่ะ งงหมดอ่ะ เทศบันทึกไว้เนาะ ทีแรกจะเข้ากับนั้นสีเพวันนั้นนั่งรถมาคืนหุงเนาะ เป็นนะ เป็นนะ พักผ่อน ต้องไปไกลมาไกล แม่นอะ พักผ่อนสบายเนาะ เดี๋ยวนี้ก็เลย จะขึ้นดอยนางแก้วแล้วกะ ครับ ครับ พวกในติดตัวรถวันพุธอะ บุกไปเลย ผมก็ว่า ผมพอหลวงพ่อว่าวัน เมื่อเนอะ เมื่อเนอะ ปะกันเนอะ เมื่อเนอะ ฮะ ถ้าบุญผมก็อู้หลังไมค์น้อยเนอะ บุญนะ ได้ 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 ได้เลย หลังไมค์น้อยนะ ครับ วันนี้ไปครับ ไปทางไหนบ้าง วันนี้ไปกู่งูลืนนะครับ ไปกู่งูลืนเนี่ย ในหลายปิ้งนี่กะ อันสอง มันเป็นหยัง โทรมาได้ โทรมาได้ โทรมาได้เนาะ ครับ แต่ว่าฝนตกก็โทรไม่ได้ออกบิณฑบาตครับ โอ้ ฝนตกหนักขนาดว่านะ วันนี้ก็ตกสิเนาะ วันนี้นะ โอ้ เดี๋ยวนี้ก็ตกสินี่ ออกได้มันได้มื้อนี้ สุดท้ายเพิ่นก็กลัวเขาเป็นหวัดเป็นไอเป็นเมื่อยเนาะ ตอนนั้นตุ่มๆ มาๆ กันเด้อ โอ้ แม่ ผู้ช่วยอำพล ธรรมนาโลก ไปพันวันหนึ่งปลุกมาส่งผม เนี่ย ท้องบินเอาไว้นะ เพิ่นกลัวผมมีอันฉันนะ กินนั่นก็ปวดท้องเลย เดี๋ยวไปคนหนึ่งเอามาส่งให้อ่ะ ครับ ครับ โดนเดียวเนาะ เป็นอย่างกันนี่ ตั้งนี้ไปก็ลุยไปเรื่อยๆ ก็ก้อยไปพิจารณาไปเนาะ ครับผม ครับ ครับ ไปหันไปนี่ปิ้งมาก็ปลอดภัยใจดีละ แข็งแรง แข็งแรงเนอะ โอ้ สาธุ กินข้าวลำ บุญรักษา สาธุ สาธุครับ กินข้าวเนี่ย เปิ้นมอกถุงนะ ตุลุงเสียงสองถุงก่อนนะ เปิ้นมากินข้าวอย่างมาได้นะ กินข้าวลำ ยาข้าวกล่องไหวข้าวหายตวงนะ เจริญปอน นมัสการตุลุงเจ้า แม่จันหอมนะเจ้า พี่น้องปูนป่าตึงเนาะ เจ้า เปิ้นฟังกันหลายเนาะตุลุง โอ้ แม่จันหอมเป็นคนตัวแทน แม่จันเขาว่า โอ้ ฟังตุลุงว่าม่วนดีว่ะ อ๋อ แต่กะ คือกำลังใจตุลุงนะเจ้า โอ้ ขอบคุณเนอะแม่เนอะ ฝนตกตุลุง ฟังชัดเจนดีเนอะ โอ้ ดีกะ กราบนมัสการเจ้า สาธุ สาธุ โอ้ แม่จันหอมนี่ก็แต๊ๆ เปิ้นว่าเปิ้นฟังกันหลายเนอะ ตางหลวงปู่ปู้นนะ ป่าตึงปู้นนะ สันกำแพงนะ หลวงปู่หล้า ขอบคุณเนอะพี่น้องที่เปิ้นฟังกันเนอะ ฟังกันไป ฟังกันไป ตังหลายแก้วดอยแดน ปอสะอิง วันนั้นก็มา พูดให้ไปนะ ปอสะอิงเนอะ แม่แดงขนมสินเขานี่ พี่น้องตังปูน ต้องไฟดอยแดน เจริญปอน นมัสการเจ้าตุลุง อ๋อ แม่ทองอะ เจ้า แม่ทอง สันป่าแดงเนาะ แค่ตุลุงกับเจ้า มันดับไม่ใช่เหมือนกันตุลุงจ้ะ แม่นน่ะ แม่นน่ะ สันป่าแดงฝาง เจ้า เดี๋ยวนี้ฟังทางใด ฟังทางอินเทอร์เน็ตอะ เจ้า พระบาทอุดมนะเจ้า เออ ดีแล้วกะ เจ้า เออ ดีแล้ว ตัวปีเลินแปลงแล้ว ตัวปีโจ้เขาแปลงแล้วเหรอ ปียังผูกตั้งหลักทำไม ผูกตั้งหลักทำไม ผูกตุลุงจะเอาธรรมมาเตรียอยู่นะ ปียังผูกก่อนตั้งหลักใหม่เนาะ ผูกตั้งหลักใหม่ มันอนิจจังนะ มันเต็งใหม่ ปียัง ปียัง ผูกแล้วเต้นฟังให้ใหม่เนอะ แม่ทอง แม่ทอง สันป่าแดง ฝางเนาะ โอ้ ขอบคุณแม่ทองหลายๆ เด้อ ปอสมจิตเขา ปอจีอ่ะ เจริญปอน แม่อยู่ไหน แม่น้อย แม่น้อยบ้านตะโทก ตำบลตงไผ่ อำเภอเมืองลำปางเจ้า อ๋อ ฟังบุญญาวาส ลำปางเนาะ เจ้า ฟังบุญญาวาสเจ้า โอ้ ดีละ ขอบคุณหลายๆ นะแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ แม่น้อยตะโทกนะ เปิ้นฟังบุญญาวาส เปิ้นเปิดตั้งแต่ 4 โมงปะนะแม่เนาะ ฟังแต่ 4 โมงอะเจ้า เพราะว่าพักลงเนี่ย ถ้าว่า 3 โมงเนี่ยเปิ้นเปิดแต่ 4 โมง ขอบคุณนะแม่น้อยเน่อ เจ้า ไหว้สาเจ้า จบปอดี มาเบอร์หนึ่ง เปิ้นบุญมาละ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่จันตอนนี้เจ้า โอ้ แม่จันเวียงป่าเป้าอะ เจ้า ฝนตกเจ้า แม่จันป่างิ้วเนาะ ตกกะ ตกกะเจ้า ตกกะ ตกกะ เดี๋ยวนี้ตกอยู่น่ะ บ่า ให้ตกทั่ว ถ้าได้โทรกั๋นหมดอะนะ ลุ่มเข้านะ ว่าลุ่มมรสุมเข้าเนาะ เจ้า เอา ขอบคุณแม่จันเน่อ บุญฮักษาเน่อเจ้า เจ้า วันนี้วันศุกร์ คืนเปิ้นก็ฟังหลวงป้อเน่อ เกมน้ำมนต์เน่อ คืนเปิ้นนา 2 ทุ่มนะ หลวงป้อวัดเมืองฝาง เปิ้นจะเข้ารายก๋านนะ หลวงป้อสุจิต พระครูสุจิตานุรักษ์นะ เจริญปอนน้ำสายอ่ะ สายตี้ 24 ครับ โอ้ ตังหลายยะ ปค.น. ครับผม ปค.น. มาแล้ว หายหน้าหายต๋ากั๋นเนาะ ฟังเริ่มต้นแล้วเนี่ย วันนี้นะ ฮะ ฟังตั้งไหว้พระตวยตัว โอ้ ดีก่ะ ดีก่ะ โอ้ ดีก่ะ ฟังตวยกั๋นก่ะเนาะ อยากได้ตวยเนี่ย โอ้ ดีแล้ว ดีแล้ว พูกซั้นแต่มีอีตังยังกินจีตวยเน่อ พูกนะ วันตาน้อย วันตาหลวง แม่นบ่ล่ะ แผ่เมตตา นี่อัน มาลัยโปรดโลกนะ แม่นน่ะ แม่นน่ะ ทำมาลัยโปรดโลกอะ พูกเดี๋ยว เอาทำ เทศน์ยากๆ กั๋นหน่อยเนาะ พูกจะเทศน์ มาลัยโลดโผนเหรอ มาลัยโลดโผน ขอบคุณเน่อ จะจบเวลาปอดีเนาะ ขอบคุณเน่อ ปค.น. เปิ้นมาปิดท้าย ทวนสายก็ยายน้อยกาดนัด บ้านดอนหลง แม่ศรีทร หนองบัว ไชยปราการ แม่สมผัส แม่ย่อย สันทราย แม่สวรักษ์ ไชยปราการ ป้อหนานอ้ายแพะโป่งเน่อ ป้อจ๋านวัดแพะโป่งนะ แม่จันติ๊บ เกตการาม ป้อเสี่ยวชัยเน่อ เหล็กกันทา ดงนิมิต น้ำดิบน้อย ป้อถนัด ข่วงเปา หมู่ 4 แม่สุแก้ว ศรีลาภรณ์ แม่อุ้ยอิน แม่สาบ สะเมิง แม่ศรี ปัญโญ จากตุ้นผึ้ง สารภีนะ ป้อบุญมี เมืองกลางเน่อ แม่พิมพ์ ป่าแดด แม่สุแก้ว ศรีโพธาราม แล้วก็แม่จัน เรือนใส เวียงต้ากานเน่อ ลื้อหลง ปี้อ้ายไตโหเฮาบ้านธิเน่อ ปี้น้อง ตั๋วแทนปี้น้องบ้านธิ ลื้อหลงนะ แม่ชี กันธนี เวียงป่าเป้า ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ หลวงพ่อมานิษฐ ถาวโร สำนักสงฆ์ฮอมบุญ พูกปะกั๋น แม่จัน หอม ป่าตึงเน่อ หลวงปู่หล้า เปิ้นฟังกั๋นหลายอยู่นะ แม่ทอง สันป่าแดง ฝาง แม่น้อย ท่าโจ้ก จากลำปาง ฟังจากบุญญาวาส แม่จัน ป่างิ้ว เวียงป่าเป้า สุดท้าย ปี้หนานเนาะ ปค.น. ปูคาเหนือนะ ได้อยู่ 24 สาย โอ้ ปอดีก่ะ ขอบคุณกู้เสียงกู้สายเน่อ ตี้เปิ้นโทรกั๋นมา ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเนาะ ก็เดี๋ยวก็ฟังต้านพระครูชลธารพิทักษ์ แล้วก็ต้านพระครูอาจ๋ารย์ไมตรี คเวสโก วัดพระบาทตากผ้านี่นะ วันศุกร์นะ อาจจะเป๋นจะใดก็ลองติดต๋ามฟังเน่อ พูกปะกั๋นใหม่เน่อ โจคดีมีชัยเหมือนกั๋นจุ๊คนจุ๊ต้าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอ